হডে? নবীয়ে যিন গইত্তো হইয়্যে ইন আঁরা ন গরির। মাকি ন মাতো কা? নবী যিন গইত্তো হইয়্যে ইন ন গরির, ন গইত্তো হইয়্যে দে। এছে কি ইতারা ঠার ফাইয়্যে, মসলা বুঝি গিয়ে গই? আল্লাহ হদ্দে, নবী যিন দিয়্যে তোরা ল, ইন মানি চল। ইন বউত তৌজি আছে, আঁইক্কা ন যাই। মুখতসর সময়। আঁই আয়াত ইবারে বাইট্টা গরি ফরগি দি কেল্লাই, আয়াত ইবারে বাড়ি অইলে কি অইবো? ইবা চিন্তা গরি চাইলে 30 ফারা কোরআনর ভিতরে এই টুরান গবেষণা গরি চাইলে, এর ভিতরে আটলান্টিক মহাসাগর ঢুকাই দিয়ে দে খোদা। সুবহানাল্লাহ। এবং এই আয়াতর লই বউত আয়াত, সাপোর্টিং আয়াত আছে। না, হাদিসে পাক, আল হাদিসুন নববিয়্যা। বউত আঁর নবীর হাদিস শরীফ আছে। আয়াত হোক বরকতান হাদিস শরীফ ফইল্লে অনরাত্তুন আরো এক্কা রস বাইরিবো, মজা লাইবো, তস বাইরিবো এত্তুন। কারণ কোরআন হাদিসর মতো মজা, কোরআন হাদিসর ভাষার মতো মজার ভাষা পৃথিবীত আর, আরবি জুবানর মতো, আল লুগাতুল আরবিয়্যা, আরবি ভাষার মতো মজার ভাষা পৃথিবীত আর। কবরর ভাষা আরবি, জান্নাতর ভাষা আরবি, ঠিক কিনা মাতো না বা? কোরআনর ভাষা আর রসুলর ভাষাও আরবি। সুবহানাল্লাহ। আঁর নবী হদ্দে, আঁই আরবি অলরে ভালোবাসি, আঁই নিজে আরবি, আঁই আরবি অলরে ভালোবাসি। যাই হোক, তইলে আল্লাহ হদ্দে নবী যিন দিয়ে দে ইন গরো, ইন গ্রহণ গরো মানে ইন মাঝে চলরি, নবী যিন দিয়ে। আর যিনত্তু মানা গরি ইনত্তু কি থাকো? দূরে থাকো। এহন ইয়া নবী যিন দিয়ে, যিন গইত্তো হইয়্যে ইন আঁরা ন গরির, ন গইত্তো হইয়্যে দে। মানে উল্টা গরি দিয়ে, গইত্তো হইয়্যে দে ইন ন গরির, ন গইত্তো হইয়্যে দে ইন। তইলে ফেস বাইজ্জে নে ন বাজে? তইলে গইত্তো হইয়্যে দে ইন আঁরার ভালাইল্লাই, এর ভিতরে আঁরার কল্যাণ নিহিত আছে। যেন নাকি গইত্তো কি হইয়্যে? আল্লাহ আকিমুস সালাত ওয়া আতুজ যাকাত হইয়্যে, বন্দা, তোরা নামাজ কায়েম গর, যাকাত আদায় গর। আঁর নবীয়ে উম্মত অলরে হদ্দে, আল্লাহ যে থিওরি দিয়্যে, যে নামাজ ফরিবাল্লা কোরআনত হইয়্যে, আঁই আইস্যি দে তোরারে নামাজ কেনগরি শিখাই দিয়া ফরিম দিবাল্লাই। সুবহানাল্লাহ। যাকাত দিতো, যাকাত কেনগরি দিয়া ফরে, যাকাতর মসলা হইবাল্লা আইস্যি দে। ইয়া আইয়ুহাল্লাযিনা আমানু কুতিবা আলাইকুমুস সিয়াম। বান্দা, তোমাদের উপর রোজা ফরজ করা হয়েছে। ইমানদাররা বলতেছেন, ইয়া রাসূলুল্লাহ, রোজার যারা তাকওয়া, লাআল্লাকুম তাত্তাকুন। রোজা কে জরিয়া, রোজার মাধ্যমে তাকওয়া অর্জন হবে, পরহেজগারি হাসিল হবে দে ইয়ান বুঝিলাম। কিন্তু রোজা কিসকো কেহতে হ্যায়? রোজা হারো হারাত্তু ন জিনি, ইবে কি আম গাছ, না বট গাছ, নাকি ন মাতো কা, না বিল্ডিংর খুঁড়ি, পিলার। রোজা তো ন চিনি। আঁর নবী ফুয়াইত্তে, আঁর নবী হদ্দে, তাসাহহারু ফাইন্না ফিস সাহুরি বারাকা। আঁর নবী ফুয়াইত্তে উডি সাহারি হাই, উম্মত বনরে সূর্য ডুইব্বে মত্তর এনগরি ফানি হাই শিখাই দিয়ে দে, এহাকে রোজা বলে। সুবহানাল্লাহ। মানে রোজা ইবে কি ন চিনে, সাহারি কি জিনিস উম্মতে ন চিনে, নামাজ কি জিনিস ন চিনে, হজ কি জিনিস ন চিনে, কোরবানি কি জিনিস ন চিনে, মা বাবার ইজ্জত কি, বড় ভাইয়র শ্রদ্ধা কি, ঠিক কি না মাতো না? মা বাবার হক কি, ফুজ্জি অলর হক কি, ফারাইল্যা অলর হক কি, এতিমর হক কি, গরিবর হক কি, হুকুকুল মাসাকিন কি, হুকুকুল মাসাজিদ কি, ঠিক কি না মাতো না? হুকুকুত তরিক, রাস্তার হক কি, প্রতিবেশীর হক কি, আত্মীয় স্বজনের হক কি, এগুলো কিছু চিনত না মানুষ। আঁর নবীরে প্র্যাকটিক্যাল প্রমাণ দি দেহাই দিবাল্লাই। মা আয়েশা, উম্মুল মুমিনিন মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আঁই কি হইতাম, 30 ফারা কোরআনে আঁর নবী। 30 ফারা কোরআনের উপর আমল করার ক্যাপাসিটি আল্লাহ বিসমিল্লাহর বাউতি সূরা নাসর সিন পর্যন্ত 30 ফারা কোরআনর উপর আমল গরি পুরা দুনিয়ারে দেখাই দি 63 বছর জীবন হারাই আঁর নবী সোনার মদিনাত পর্দা রইয়ে দে। ডঁর গরি ফরন, সুবহানাল্লাহ। তইলে বুঝা যার, নামাজ হনো বাইতুল্লাহর ভিতরত্তুন ন ফাই, রোজা হনো বাইতুল্লাহর ভিতরত্তুন বাইর নয়। হজ হারো হই হনো আল্লাহর ঘরর ভিতরত্তুন আঁরা ন ফাই। এতেকাফ বাইতুল্লাহর দেবালত্তুন বাইর নয়। কোরবানি হারো হই হনো বাইতুল্লাহ শরীফর ভিতরত্তুন বাইর নয়। 30 ফারা কোরআন হইলে, রোজা হইলে, আহকামুশ শরিয়া হইলে, শরীয়তর বিধান বেগ্গিন, যে বিধান পালন গরি উম্মতে মুহাম্মদী কবরর দরাত্তুন, ফুলসিরাতর দরাত্তুন, মিজানর ফাল্লার দরাত্তুন বাঁচি তারিবো দে যে বিধিবিধান ফালন গরে, যে আইন কানুন মানি চলিয়েনে মানুষ কামিয়াব অইবো। ইন বেগ্গিন পৃথিবীর হনো রাজদরবারত্তুন বাইর ন অয়, আল্লাহর ঘরর ভিতরত্তুন বাইর ন অয়। ইন বেগ্গিন বাইর অর মদিনাওয়ালা নবীর হুজরাত্তুন। ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইমামে মুজাদ্দিদে গাজী শেরে বাংলা, উরুসে সিদ্দিকে আকবর। বান্দারে, তোর আল্লাহর লই তাকাল্লুম গরিবার ক্ষমতা তোরাত্তুন নাই। মুসা নবী হতা হইয়ে দে, চাইয়ে দে, আল্লাহ হতা হই ন ফারে ডাইরেক্ট। কিন্তু এন উগ্গা নবী, নবী আখিরুজ জামান, আঁই দুনিয়াত ফাটাইয়্যি তোরাল্লাই। যিবার চেহারা চাইয়ে দে আসমান থিয়া গরি রাইক্যে, জমিন থিয়া বওয়াই রাইক্যে। এই নবীর নুরানি চেহারা চাই শরীয়তর বিধান বেগ্গিন তোরারে দিয়ে দে আঁই খোদা। ডঁর গরি ফরন, সুবহানাল্লাহ। নবীও শরীয়ত দাতা, আঁর খোদা শরীয়ত দাতা। ঠিক কিনা আমার ভাইয়েরা? আল্লাহ শরীয়ত দাতা, রসুল শরীয়ত দাতা। এই কারণে আল্লাহ যেন শরীয়ত দাতা, আল্লাহ যেন শারে, আঁর নবীও শারে আলাইহিস সালাতু ওয়াস সালাম। ডঁর গরি ফরন, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ও, আঁত্তু তো গপ ন লারি এনে, আঁর তারা বোন শ্রদ্ধার পাত্র বড় জন। আঁই এনো হুজুর মেরামিক্কা দেক্কা, চেয়ার ন অইলে বল ন ফাইয়্যুম তো। যাই হোক, ইতারা তো অনুমতি দিয়া আছে আঁরে, তাহলে বসি দি। আল্লাহ কবুল করুক, আমিন বলেন না। না কষ্ট হচ্ছে নি কোনো? দিল খুলি দুরূদ শরীফ ফরিতে পারিবেন দে ফরন না, চাই কি কইতেছে। হুজুর এক্কিনি মেরামিক্কা লাভ অই দইল, আবার খুবা ন তাইলু, রসুলর তারিফ গরিবেল্লা সিরে তো। হযরত মুস্তাফিজুর রহমান সাহেব রহমতুল্লাহ হতা হইবেল্লা সিরে তো। নবী অলির গীত গাইবেল্লা সিরে বা। সুন্নি আলেম অলর জুবান কি আজীবন খোলা থাইবো কিয়া? ইতারা আজীবন নবী, অলি, সাহাবী, তাবেয়ী, শহীদ অলর ফক্কে হতা হই যাদ্দে। ঠিক কিনা আমার ভাইয়েরা? এক্কা মহব্বতে দুরূদ শরীফ ফরন সাথে, আঁই কি হইতে চাই যারগি? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। لا ورب العرش جس کو جو ملا ان سے ملا، لا ورب العرش جس کو جو ملا ان سے ملا، بٹتی ہے کونین میں نعمت رسول اللہ کی۔ صلاۃ یا رسول اللہ علیکم۔ আল্লাহ শরীয়তর বিধান বেন উম্মত অলরে দিবেল্লাই বডি ফাইয়্যে দে হরগান? নূরে মুজাসসম আঁর নবীরে ফাইয়্যে দে। ও নবী, অনরে এত বেশি দরদ লাগে, 30 ফারা কোরআন আরা দুনিয়া দিতো চাইলাম, কিয়া ন লঅ? আঁই অনর নবীর সিনাগান নির্বাচন গরি দি। এই 30 ফারা কোরআনর ক্যাপাসিটি, 30 ফারা কোরআনর পাওয়ার সহ্য গরিবেল্লা এক্কান জাগা আছে তো জিবরিল, এন আঁর রসুলর সিনায়ে পাক। এরে ছাড়া আর এই কালাম হনিক্কা হজম ন অইবো দুনিয়াত। জবল আবু কুবাইস নানি ফাআরর মাথাত আঁই আল্লাহর এই কালাম ঢালি দিলে ফাআর মোমর নানি গলি যাইবো। শুধু একমাত্র মুস্তাফা এই কোরআন ধারণ গরি দিয়ে দে সিনার মাঝে। ডঁর গরি ফরন, সুবহানাল্লাহ। উম্মত, এই 30 পারা কোরআন গাইড বুক আমি নবী আমার সিনায় ধারণ করেছি একমাত্র তোরারে চালাইবেল্লাই, তোরারে ঠিক লাইবেল্লাই, তোরার পারিবারিক জীবন, সামাজিক জীবন, রাষ্ট্রীয় জীবন, সমাজ কেনগরি চলা ফরে, বউ ফোয়া কেনগরি চলা ফরে, মা বাফরে কি গরা ফরে, আত্মীয় স্বজনরে কি গরা ফরে, পুঙ্খানুপুঙ্খানু জবিনে জীবনর প্রতিটি ক্ষেত্রে তোরারে কেনগরি সেটেল গরা ফরে। উম্মত, বাফ আদম ইদ্রিসর উলা ফইয্যন্ত নবী বঅলর উদ্দি তোরার শ্রেষ্ঠত্ব আঁই কেনগরি টিকাই রাইক্কুম। কেন আল্লাহ আঁরে এনে শ্রেষ্ঠ নবী হইয়ে। কিন্তু আঁই মুস্তাফার চেয়ারা চাইয়েনে হদ্দে কোরআনত, بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس. আল্লাহ হদ্দে, كنتم خير أمة. এ আঁর হায়াতুন নবীর উম্মত অল, كنتم خير أمة. ইবা খাইরা সুপারলেটিভ ডিগ্রি, ইসমে তফজিল ব্যবহার গরি। নবীরে, অনর উম্মতরে দামি রাই দিয়ে দে ইবার মাঝে আঁই খাইরা ব্যবহার গরি। সুবহানাল্লাহ। লাইলাতুল কদরি খাইরুন, হইয়ে না? অইন্য নবীর উম্মত অলরে রাই দিলুন খাইরুন ব্যবহার ন গরি। অন নবীর উম্মতরে যে দামি রাই দিয়ে শবে কদর, ইবারে খাইরুন হইয়ে দে 1000 মাসত্তু, লাইলাতুল কদর খাইরুম মিন আলফে, 1000 মাসত্তু বড় ভালা হইয়ে দে উগ্গা রাইত ইবারে। আঁই আল্লাহ শুধু অনে মুস্তফার চেয়ারা চাই, সুবহানাল্লাহ। নবী অনে ইমামুল আম্বিয়া, অনে সেরা নবী। এখন তুমি সৃষ্টির সেরা নবী কামলিওয়ালা, তুমি সৃষ্টির সেরা নবী। আল্লাহ কবুল গরক, আমিন হঅ না। নবীত্তু বড় সেরা কে আছে না? হনো নবী আঁর নবীরে ন ফায়, আঁরা ফুরা হইল্লা অলরে কেনে, আঁরা খুশনসিব অলরে কেনে আল্লাহ এত বড় নবী আঁরারে দিল। আঁরারে মুসা নবীর উম্মত ন হর, ঈসা নবীর হদ্দ বন উম্মত মুহাম্মদী। সুবহানাল্লাহ। এতাল্লাই হালিয়া কিয়ামতর ময়দানত এডে ভিতরে 120 হাতার অইবো দে এডে ভিতরে। অইন্য অইন্য বাফ আদম অইতে ঈসা নবী সমস্ত নবী অলর হাতার অইবো দে 40 হাতার। আর আঁর নবীর উম্মত অইবো দে 80 হাতার। যত্তর নবীর এদুন উম্মত ন অইবো না? ন মাতে কারাওয়া। যত্তর কুঁড়ি ছাও এদুন বাজি। কুঁড়ি গুরা যত্তর ছাও দর্শনর অইবো তো। হঅ না ন হঅ আঁসি ফেললে। ইবা তমসিলান হই দেবার আর কেমন টানি আজকাল মিডিয়া আছে তো। আল্লাহ কবুল করুক, আমিন বলেন। এদুক্কুন উম্মত আঁর নবীর দিদার হনে কি আরে? তে উম্মত উনরে কুনতুম খাইরা হইয়্যে দে, লাইলাতুল খাইরুন হই। উম্মতরে রাইত দেদ্দে ভালা অইবো। ইন্দে হদ্দে কুনতুম খাইরা উম্মত, নবী খাইরুন কোন উম্মতর জন্য আমি ব্যবহার করি নাই। অনর উম্মতল্লা বুলি খাইরুন হইয়্যি দে, অনর উম্মত বেশি ভালা, ডঁর গরি ফরন, সুবহানাল্লাহ। অথচ আঁরা বউনরে ভালা হইয়্যে দে হনে? আঁরার ভিতরে জুতা চুর, মোবাইল চুর আছে নে নাই? অইছে কি ন মাতে কা? আছে নে নাই? জুতা চুর, মোবাইল চুর বউন ঢুকি পড়ি। মসজিদত যাইবার দে মুরব্বি বোতল জুতা লই গেল, "ও মুরব্বি, জুতা কে বোতল?" হদ্দে, "ইন ন হইস, নামাজত গেলে জুতার উজু খিয়াল যাগই দেগোস।" জুতা নাই নিয়ারি দবাজি তিন জোর কিন্নি 3 মাসে তিন জোর নিয়ে শুরু অলে। তইলে আঁরা হন্ডিক্যা মানুষ, আঁরা বলে শ্রেষ্ঠ উম্মত। ও খোদা, ও খোদা, তুই আঁর উম্মতরে এ ডিগ্রি কেল্লা দিলি তুই? আঁরে রহমতুল্লিল আলামিন হইলে মানার কে, আঁত্তে এদিকে রহমত আঁত্তু আছে। ہو کرم تاجدار مدینہ، اب تو مشکل ہے دنیا میں جینا، صاحب قاب قوسین سنیے، صاحب قاب قوسین سنیے، غم سے بھرپور ہے میرا سینہ، ہو کرم تاجدار مدینہ۔ صلاۃ یا رسول اللہ۔ অনরাত্তু হষ্ট ন হনো বাজি। আঁর ভাই জোয়ান জোয়ান হদুন আছে না, আঁর মুরব্বি শাহ আলম সাব, শফি আলম না শাহ আলম। ইবার ফোয়াছা হদুন আছে দে, আরো তরুণ তরুণ ভাই, বউনর নাম তো ন জানি। এত্তাল আজি আঁরে রিসিভ গরি দে, যে আন্তরিকতা এরা দেখিয়েছেন। আমার মুরব্বি শাহ আলম সাহেব যে মেহমানদারি করেছেন মুসাফির হিসেবে, আল্লাহ তার এই মেহমান নওয়াজি, বাল বাইচ্চা, এলাকার ভাইফুত বাজি, এলাকাবাসী, যারা এই মাহফিলে জড়িত, প্রত্যেকর এই কষ্টরে ত্যাগরে আল্লাহ কবুল গরক। আমিন হঅ না বা। জোরানি নয়, তারা ইন্ন তালা দিলে চলকনা হতন, কি হন অনরা? যাই হোক, না, আর উগ্গা টাইম আছে, আঁই আর তো জাস্ট টাইমে যাব, যত খালি আবার। হ্যাঁ, বহুত ঝামেলা। ও, হোয়া ন ফরে, ইতারা কইতে পারে, কোন অবস্থা। যাই হোক, আল্লাহ কবুল গরক। আমিন হঅ না। যাক, আঁর নবীর উম্মতরে কি হইয়ে দে আঁর নবী, আল্লায় সেরা হঅর দে, কি হঅর দে? সেরা হইয়ে। এখন খোদায় যেতে সেরা হই ফেলে, খোদারে বুঝে জুতা চড় ফোন নাই নে, তুই সেরা কিল্লা হর? নবী অনর চেয়ারা চাইদি। অনর শ্রেষ্ঠত্বর ভিতর, আপনার শ্রেষ্ঠত্বর ভিতর যেন কমতি দেখা না যায়। ইমামুল আম্বিয়া ডিগ্রি লাভ করলে উনি রহমাতুল্লিল আলামিন, উনি শফিউল মুজনবিন, ঠিক কিনা আমার ভাইয়েরা? উনি মুবাশশির, উনি নজির, উনি শাহেদ, না? এতগুলো উপাধিপ্রাপ্ত, এতগুলো আলকাবের অধিকারী, এতগুলো ডিগ্রি আমার নবী আমার খোদা থেকে নিয়েছেন। এগুলো যখন দিয়েছেন নবী, আপনি যখন কিয়ামতের ময়দানও সেরা, দুনিয়াতেও সেরা, ফিদ দুনিয়া ওয়াল আখিরা সেরা। সুতরাং আপনার উম্মত যদি সেরা না হয়, কাল কিয়ামতের ময়দানে যদি আপনার উম্মত শ্রেষ্ঠত্বের সার্টিফিকেট যদি না পায়, নবী বা অনর উম্মত অলর ভিতরে অনরগুন যদি এক নম্বর ন দয়, অনে নবীর শ্রেষ্ঠত্বর ভিতরে এক্কা কমতি দেহা যাইবো। এতল্লা অনে মুস্তাফার চেয়ারা চাইয়ে দে, অনরে এত বেশি মহব্বত গরি দে। অনর উম্মতর উজু চাইয়ে না বেয়াগ্গুনরে খাইরা হই, সেরা হই, ডঁর গরি ফরন সুবহানাল্লাহ। এবার ডালা বউ, বউনরে কি হই দিয়ে দে আল্লাহ? হদে যেন বউ গই, আঁর নবীর উম্মত অলর বউনরে আঁই সেরা হই দিলাম, ডঁর গরি ফরন সুবহান। তবে আঁরারে সেরা হইয়ে দেন আল্লাহ। মাইনষে বেতন ফঅনর ফরে, হাজ গরনর ফরে কি লদে? অইছে কি ন মাতে কারা? বেতন এডে আগে লই ফেলা ফেললো বাজি। এডে লুয়া লুই তো যাইবার আগদি বেতন দত ইউন জবিনুর লাইমন দেন হন। তই যিবা চাষি ইবা ন হবার তুরেন ডিক্কে গোর, তুরেন ডিক্কে ফলটা আত্তু ন লাইবো। তুরেন ডিক্কে লুয়া লুই না আত্তু ন লাইবো, তুই আত্তু কেন আগদি হামতাম ন গরি কিলো? বড্ডির বারে তকসিলে মরুন না যাইতে গেলে তুই ভাড়া লই ফেলা লাগতে গাড়ি দি ফসাইতে রুসা আছে না। ঠিক কিনা মাতো না বা? ইয়ো, আঁরা এই যে হড়ে আমল, হড়ে আমল, হড়ে কাজ, হড়ে কি কিচ্ছু ন গরি। আল্লাহ নবীরে এত হই দিয়ে দে, আঁর নবী দুনিয়াত থাইতে, ও নবী অনর উম্মতর সেরা। ও খোদা সার্টিফিকেট আগর দিকে দর পরীক্ষা দিয়ে নেবর ভিতরে তুমি আগে পাস গরো কেন? তুই দেশে সার্টিফিকেট না, আগে সার্টিফিকেট দিবে লাগি ভিতরে তো হাম্মান গরক সার্টিফিকেট লইয়ে নে ডঁর গরি ফরন। সুবহানাল্লাহ। ফন্না ফরিয়ে নে পরীক্ষা কি দে দে? ফন্না ফরি পরীক্ষা দে না নাকি ফন্না ন ফরি দে দে? ফন্না ফরিয়ে নে তে এসএসসি পরীক্ষা দা, বছর দুই বছর প্রাইভেট পরীক্ষা দে, হদুন টিয়া বাপে খরচ গরি। শুধু কি গরিবার লাই? এই এসএসসি দাখিল পাস গরিবার লাই, ইন্টার পাস গরিবার লাই, মেডিকেল টেস্টর মাঝে পাস গরিবার লাই লক্ষ লক্ষ টিয়া উড়াই ফেলাই। এ ফন্না ফরিয়ে নে তো কি দিয়ে দে? পরীক্ষা দিয়ে তারপরে সার্টিফিকেট সরকারে দের, ঠিক কিনা মাতো না? এখন যদি ফন্না ন ফরিয়ে নে হদ্দে না বেড়া, যদি সার্টিফিকেট লই ফেলে তুই ফন্না ফর। এ হাম দুনিয়াত কেয়া গরিবো না? একমাত্র আঁর খোদায় আঁর নবীর উম্মতল্লা গরি দে নবী, অনর উম্মতরে সার্টিফিকেট আঁই আগদি দি ফেলাই। নবী বা অনর উম্মত ফুনি বেহুশ অই গিয়ে হায় গরি। অন নবীর উম্মত সেরা। তবে সেরা ইয়ান টিকাই রাইতো চাইলে এক্কা কন্ডিশন দির কি? তা'মুরুনা বিল মা'রুফ। তারা যেন ভালা হামর অর্ডার দে ফান, তারা যেন সৎ কাজে কি করে? আদেশ দে, ভালা হাম গরিবার অর্ডার গরে। ওয়া তানহাউনা আনিল মুনকার। আয়াত ঠিক আছে না ভাই? কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা। আল্লাহ বলে, তোমরা শ্রেষ্ঠ উম্মত, শ্রেষ্ঠ জাতি। তোমরা কিন্তু সেরা দে বুঝিলাম, তোরার তো সার্টিফিকেট আগদি দি ফেলাই। কে তোরার হদিন হাম আছে, তোরার শ্রেষ্ঠত্ব ইয়ান টিকাই রাখতে চাইলে। উম্মতে মুহাম্মদী যে সেরা, উত্তম, এটা যদি টিকিয়ে রাখতে চাও, তোমাদের কতগুলো করণীয় আছে, কি? তা'মুরুনা বিল মারুফ, ভালো কামের কি দাও? আদেশ দাও, ভালা হামর অর্ডার দও, বড় ভাই তাইলে, বাপ তাইলে, ফুজ্জি অলরে কি দও, ভাই বেরাদররে অর্ডার দও। কু আনফুসাকুম ওয়া আহলিকুম নারা। নিজে দুজখত্তু বাইজ্জো চাইলে নঅইবো, নিজর ফোয়ারেও বাঁচো, নিজর পরিবাররেও বাঁচো, সমাজরেও বাঁচো দুজখর অইনত্তুন। ঠিক কিনা মাতো না বা? ইয়া হদুন নামাজ নিজে ফরে আর হদুনরে ফইত্তো ন কঅ দে আছে নে নাই? জামাই বউ নামাজ ফরে এত্তর গোর আত বাগা খাইলে ন ফুরাইবো, উনরে নামাজ ফরিবাল্লা হনো ন কয়। কি হন বা? ফোয়ালরে কন্ট্রোল ন গরে, গাইড ন গরে। এই অবহেলার কারণে আজকে সমাজ ধ্বংস হচ্ছে, ইয়ং জেনারেশনের চরিত্র নষ্ট হচ্ছে। যাই হোক, আল্লাহ হদ্দে শেরানি, কিন্তু শেরা অইলে তোরার এক্কান হাম আছে না, আঁই আল্লাহ দেহাই দি ডিউটি। ভালা হামর গরিবাল্লা অর্ডার দিবি, হারাপ হামর মাঝে বাধা দিবি মানুষ অলরে। ঠিক কিনা মাতো না? সক্ষমতা অনুযায়ী পরিস্থিতি বুঝে তোমরা কি দেবা? মানুষদেরকে বাধা দেবা। জোরে সোরে বলুন সুবহান। বাধা দিতে যে জানর উঅর যদি গিয়ে দে যুদ্ধ গরিবে, আর ন ফাইল্লে এনো আছে, ইতারে কন্ট্রোল গরি নিলে বিলিসানি, মুখে হই ন ফারিলে অন্তরে ঘৃণা গরিবে। কি গরিবে? আছে না, বিকলবিহি আছে না? অন্তরে ঘৃণা গরিবে, তুই যেত্তে মদ খর, তুই যেত্তে গাঁজা খর, তোল্লা আজিয়া তার সম্পর্ক ছিন্ন গরি দিয়ুম। এবং তোরে আঁই মারি ঠিক গরি নের দিকে মারি নেইলু, অন্তরে আঁই তোরে কি গরি? ঘৃণা গরি। ইবাই তো আসল মুজাহিদ। ডঁর গরি ফরন, সুবহানাল্লাহ। হষ্ট ন হনো? ও ভাই, ওলাইয়ন। শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বাঁচিবাল্লা আল্লাহ কোরআন দিয়ে আঁর নবীরে, আঁরার গাইড বুক। যিবায় যিবায় আঁরারে গাইড গইল্লে আঁরা বিপথে পরিচালিত ন অইয়ুম। এই কোরআন শরীফর ভিতরে আল্লাহ হদ্দে নবীরে, আঁর নবী উম্মত বন্দারে, আঁর নবী তোরারে যিন দি, আঁর নবী যিন দিন যদি তোরা গ্রহণ গরিয়স, আর যিন মানা গরি ইনত্তু যদি কি থাইক্কস দই, বিরত থাইক্কস দে লাভ আছে নে নাই? ইয়ার ফর টুরা ইয়ান কি হইতারা নেক্কিনি গরি, ইয়ার ফর টুরা কি? আয়াত ইবা কোরআন শরীফর আয়াত ন না? অতা আছে তো। মা আতাকুমুর রাসূলু ফাখুযুহু। নবী যিন দিন গ্রহণ গরো, যিন বাধা দিয়ে, ইন বর্জন গরো। তো ইয়ার ফর আর কিছু আছে না? আল্লাহ হদ্দে, ওয়াত্তাকুল্লাহা। আঁই আল্লাহরে ডরো। আঁই আল্লাহরে আর এক্কা ডরাইস। ভালা হামর আঁর নবী যিন দিন গ্রহণ গর, ই মজিন চল। নবী যিন মানা গরি ইনত্তু বিরত থাক, তোরা বাঁচিবি। আর আঁই খোদারে এক্কা গরি ডরাবি। কিয়া জানন না, আঁরে ডরা ফরিবো দে। আঁরে ন ডরাই যদি যেন এন গরিয়স দই, ইন্নাল্লাহা শাদীদুল ইকাব। নিশ্চয়ই আল্লাহর শাস্তি কি? কঠোর। হন আল্লাহর শাস্তি কঠোর মানে কি? শক্ত। বিসমিল্লাহির রহমানির রহিম। ইন্না বাতশা রাব্বিকা লাশাদীদ। আল্লাহ হদ্দে, নবীরে, অনর প্রভুর ধরা, অনর প্রভুর শাস্তি, পাকড়া, মুয়াখাজা কি? লাশাদীদ মানে কি? বেশি খরা, বেশি কঠিন। আল্লাহর ধরাত্তু বরং বড় ধরার আছে না? খোদা যারে ধরে ইতারে শেষ। এতল্লাই আল্লাহ হদ্দে আঁর নবী দিয়ে দিন ল, নবী যিন মানা গরি কি গর, ইনত্তু দূরে থাক। এহন আঁরা নবী গইত্তো হইয়ে দিন কি ন গরি, ন গইত্তো হইয়ে দে ইন গরির, উল্টা গরি কিনে ন গরে। এই কারণে, এই মূল কারণে ইয়ান উগ্গা পয়েন্ট। নবী যা করতে বলেছেন, যা দিছে সেগুলো আমরা মানতেছি না। যিন মানা গরি ইন যে তারা গরাত ধরগি, তে এ জাতি কি উন্নতির পথে যাইবো নাকি ধ্বংসর পথে যাইবো? সমাজ কি উন্নত অইবো নাকি ধ্বংস অইবো দে? কিয়া? আঁর নবীর মাধ্যমে আঁরারে উগ্গা আল্লাহ গাইড বুক দিয়ে। এই গাইড বুক দিয়ে দে, গাইড বুকর মাধ্যমে আঁর নবীরে আঁরারে আহকামুশ শরিয়া, নামাজ, রোজা, হজ, যাকাত, কোরবানি, শরীয়তর বেয়াগ্গিন বিধিবিধান যিন আঁরা ফালিয়েন আল্লাহ, ফালন গরিয়েন আল্লাহরে রাজি গইত্তো চাইর, ইন হনো বাইতুল্লাহর ভিতরত্তু ন আইয়ে না, আঁর নবীর জুবানত দে, আঁর নবীর রুমত্তু বাইরিয়ে দে আঁরার লাই। ডঁর গরি ফরন, সুবহানাল্লাহ। নবী মক্কা শরীফ গিয়ে কোরআন মক্কা শরীফ দুঁর দি। আঁর নবী সোনার মদিনা গিয়ে কোরআন শরীফ ইক্কা দুঁর দি। নবী জবলে সুরত উইট্টে কোরআন শরীফ এডে গিয়ে। নবী জবলে নূরত গিয়ে কোরআন শরীফ এডে গিয়ে। ঠিক কিনা মাতো না বা? তইলে মোটামুটি এতাল্লাই আল্লাহ হদ্দে, নবী দিয়ে দি তোরা গর, ইন আঁকড়াই ধর, গ্রহণ গর, ভালা গরি, ইন মহব্বত পালন গর। আর যি মানা গরি কিন্তু দূরে থাক। কেন? এতাল্লাই আল্লাহ শরীয়ত দাতা, আর নবীও কি দাতা? শরীয়ত দাতা। আল্লাহ শারে, রসুলও শারে। এই কারণে কোরআনে পাকত যিয়ানদি আল্লাহর এতাআতর হতা, ইয়ানদি এতাআতে মুস্তাফার হতা। আতিউল্লাহ যিয়ানদি, ইয়ানদি আতিউর রসুল। যিয়ানদি হুব্বুল্লাহ, আল্লাহর প্রেমর হতা, ইয়ানদি হুব্বে মুস্তাফার হতা। আঁরে মহব্বত গরিলে ন অইবো, আঁর নবীরে মহব্বত গরন মানে আঁরে গরন, আঁর নবীর আনুগত্য গরন মানে আঁরে গরন। কি হন অনরা? নবীর জিকির আয় খোদার জিকির। মান জাকারাকা জাকারানি। মাহবুব, অনর জিকির যিবা গরিগি, ইবা আয় খোদার জিকির গরিগি দে। সুবহানাল্লাহ। তে এই নবী যিন দিয়ে, ইন আঁরার কি ভালাল্লা দিয়ে দে নাকি ক্ষতিল্লা দিয়ে দে? তে গইত্তো হইয়ে দে ইন আঁরা কি গরির? ন গরির, ন গইত্তো হইয়ে দে ইন গরির। এই কারণে মানুষ কি অই যার গই দে বর্তমানে? ধ্বংস অই যার গই, হাসওয়াকি মধ্যে মতাদর্শ তাইন্নারে, সিরাতে মুস্তাকিমর উঅর তাইন ন ফারের কিয়া? গইত্তো হইয়ে দে ইন ন গরির, ন গইত্তো হইয়ে দে ইন গরির। তইলে আঁই উগ্গা হাদিস শরীফ হই অনরারে, আঁর নবী, আচ্ছা, জিবার আতা মানা গরিগি, হন মাতো না, জিবার আতা কি? আঁরারে, জিবার আতা আঁরারে মানা গরাই, আঁর নবীর আতা জিবার মাধ্যমে। In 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 গইল্লে ক্ষতি অইবো, ইন ন গরিস। নবী ন গইত্তো হইয়ে দে কিল্লা, এর ভিতরে আঁরার কি আছে? অমঙ্গল। আঁরার মঙ্গল নিহিত নাই। এতাল্লা আল্লাহ আঁর নবীরে হোয়াই দিয়ে দে, নবী, যিন যিন ক্ষতিকারক ইন ইতারারে চিহ্নিত গরি দন। ইনত্তু যেন উম্মত বাঁচিতে আইয়েনে, অনর দায় খোদার রেজামন্দি হাসিল গরিতে ফান। এন্ডিকে নবীয়ে মানা গরি দে আঁরার ক্ষতি অইবো দে, এন্ডিকে হয়েক্কান জিনিস দেহাই দিয়ুম না অনরারে, কি হন বা? আঁরাত্তু এহন গইত্তো হইয়ে they in আর হোয়া ন ফরের, নবীয়ে কি কি গইত্তো হইয়ে অইলে, ইন বেন আঁরা বেশ আর হম বেন জানি। নামাজ, রোজা, হজ, জাকাত আছে না নাই, মাতো না? কিন্তু আঁরাত্তু আগদ্দি গরিলে তো ভালা হাম যিন আছে ইন আঁরা দেখির। কিন্তু যিন ক্ষতিকারক ইন তুলি ন ধইল্লে মানে বাঁচিবো কেনে? কা মাতো না বা? গুরা ফুয়া উগ্গুয়া ছোড থাই তত্তরা তত্তরা আঁডি, তে আঁডিবার আগদি ফেহানা পেস্রাব ইন ধরি ধরি কি হার? খেলা হার, হন না কি হার দে? কেইতে যে পেস্রাব যে না ফা, ফেহানা যে না ফা, কিতা তো কি? ন জানে, ন জানে দে পেস্রাব গরে দে আতত ধরি কি হার? খেলা হার। পেস্রাব ফরে, ইতা আতত ধরি ফেলে পেস্রাব ইন। এনগরি এনগরি মায়ে হদ্দে, "খা, খা, খা, এগুলো বাদ দাও। এগুলো নাপাক।" হদ্দে, "আমার নাপাক হইলেও কি, পাক হইলেও কি, আঁই কিছু ন চিনি দে, গুরা ফুয়া তো, পেস্রাব ইন গালর মাঝে ঢলের।" ফুয়া যেত্তে এক্কা হার ফাইয়ে মিক্কা অই, ইতে চাই দে এনে shirt, pant, Ben উর মিক্কা গেঞ্জি এনগরি গরি তুলি ফেলি, "আম্মা, আমাকে পরিষ্কার করে দাও, আমার খারাপ লাগতেছে।" কিয়া ইতে ঠার ফাইয়ে দে, বুঝিয়ে দে, আঁত্তু যিন নেলের, ইন নাজাসাতে খফিফা, নাজাসাতে গলিজা। ঠিক কিনা মাতো না? গাঢ় নাপাক, তরল নাপাক। ফুয়া যেত্তে চিনিবার নাজাসাতে খফিফা, নাজাসাতে গলিজা, ইন যেত্তে চিনিবার উপযুক্ত অইয়ে, তহন ফুয়া ইবা বারবার ইনত্তু কি গরের? ফেহানা দেইলে আর কুদি যারগই, পেস্রাব দেইলে আর কুদি যারগই, কিয়া? ইয়ান যে আল্লাহ ক্ষতিকারক, ইয়ান যে নাপাক জিনিস, ইয়ান কি গরি থাইক্কে দে? চিন্নে দে। ইয়ো বন্দা যত আঁর ক্ষতি গরিবো দে কিয়ে কিয়ে, ইয়ান যতক্ষণ মুসলমানর মাইয়্যা মরদ অলে চিহ্নিত গরি ন ফারিবো, ততক্ষণ ইতে সংশোধন অইত ফাইত্তো ন, ইয়ানত্তু বাঁচিত ফাইত্তো ন। ঠিক কিনা মাতো না বা? তাই এন্ডিক্কা হারাপ হারাপ হদিন জিনিস দেহা দিয়ুম না। অইছে কেন মাত কন না, বাঁচিত তারাম ফানিরি। কি গইল্লে কি ক্ষতি অয়, কি দেহাই দন দরকার আছে না নাই? নইলে আঁরা ইন ন চিনিলে আঁরা বাঁচিত ন ফাইজ্জুম। ক্ষতি গরিবো দে আঁরারে রিয়েকশন গরিবো they in আঁরাত্তু চিহ্নিত গরন দরকার আগে। এই চিহ্নিত গরিবার লাই উগ্গুয়া আঁর নবীর হাদিস শরীফ হই। নবী দিয়ে they in ল, মানা গরে দে ইনত্তুন। তে যিন মানা গরের ইন আঁরাল্লা ক্ষতির সাইড। ইন আঁরার কামিয়াবির সাইড নয়। এ ক্ষতি যিন গরিবো ইন এক্কা অনরারে ধরি দিয়ে না আর ওয়াজ শেষ। কি হন অনরা? হন ধরি তেরি চাইয়ে না ক্ষতি গরে দে নিক্কা জিনিস। 1 মিনিট দুরূদ শরীফ ফরন, এহন হাদিস শরীফ তেলাওয়াত অর ইনশাআল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। চাই, কার ফর হাদিস শরীফ ফরন বেগ্গুনে। قال অইছে না মাত দে কলা হর ফাল্লা বিয়াগ্গুনে কলা হর না কলা হর। কাফারাম বিয়াগ্গুনে কলা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, ইজতানিবুস সাবআল মুবিকাত। ক্বালু মা হিয়া? সুবহানাল্লাহ বলবেন না? এ হাদিস ইমামে বুখারী, বুখারী শরীফত আইন্নন। বিশেষ গরি ইমাম মুসলিম ইবনুল হাজ্জাজ আল কুশাইরি আলাইহির রহমা সহিহ মুসলিম শরীফত এ হাদিস আইন্নন। হায়াতুন নবী এরশাদ ফরমার, উম্মত রে, সাতখান ধ্বংস গরি ফেলা দে জিনিসত্তুন তোঁয়ারা বাঁচি থাইবা। হউয়ান? ইয়া দেহাই দিয়ে সিরিয়াল গরি হই না, আঁরার ক্ষতি গরের। ক্ষতি গরের দে ন চিনিলে অনরা বাঁচিবান কেনে? অমা ইয়ান আঁরার ক্ষতি গরিবো দে, ইয়ান লইলে এন অইবো দে, ইয়ান গইল্লে এন অইবো দে। ইয়ান চিনিলে এনে বাঁচি ফারি। কি হন অনরা বা? ও গুরা ফোয়া যেন নাফাক, কি ইয়ান চিনা ফরিবো আগে, তই বাঁচিবো দে। নইলে নাফাক ইল্লে খেলা হাইবো ধরি ধরি। ও ভাইয়ল, হায়াতুন নবী কি কইলো? আঁর নবী হদ্দে সাতখান জিনিস ধ্বংস গরি ফেলা দে। আস-সাবআল মুবিকাত, মুবিকাত মানি তো কি লেখে জানন না? শারিহিন অলে আল মুহলিকাত। মেরকাত খুলন না? আল মুহলিকাত মানি ধ্বংসকারী। সাতখান জিনিসে উম্মত তোরারে ধ্বংস গরি ফেলাইবো। এ সাতখান জিনিসত্তুন তোরা বাঁচি থাবি। হতা ইয়ান হই আর ন ফারে। সাহাবায়ে কেরাম বিয়াগ্গুন চোখ বড় বড় গরি ফেলাই, ক্বালু মা হিয়া? নবী, ইন কি এক্কা গরি আঁরারে হই দন না। আঁর নবী আর দেরি ন গরি আঁর সাহাবায়ে কেরাম, যে সাতটি ধ্বংসকারী বস্তু থেকে আমি তোমাদেরকে বিরত থাকতে বলেছি, সেগুলো কি তোমরা যখন জানতে চাচ্ছ আগ্রহ নিয়ে, 1 নাম্বার হচ্ছে আশ-শিরকু বিল্লাহ, আল্লাহর সাথে শিরিক করা। আল্লাহর সাথে কি করা? অথচ আল্লাহ মুনাজ্জাহুন মুবাররা, আল্লাহ মুনাজ্জাহ মুবাররা আনিশ শিরকি ওয়াল কুফরে। শিরিক কুফরত্তু আল্লাহ কি? পুত পবিত্র। কিন্তু আল্লাহর লয় যদি কেউ শরিক গরে দে, গাছ পূজা, বাঁশ পূজা, পাহাড় পূজা, ঠিক কিনা মাতো না? আঁর নবী হদ্দে সাতখান জিনিসে ধ্বংস গরি ফেলাইবো। 1 নম্বর অইলদে শিরিক গরন আল্লাহর লই। 2 নম্বর অইলদে ওয়া কাতলুন নাফসি আল্লাতি হাররামাল্লাহ। 2 নম্বর অইলদে কাতলুন নাফসর দুইয়ান মানি গইর্গে মুহাদ্দিসিনে কেরাম। শোনে, কাতলুন নাফস, নাফসরে মানি নিজে আত্মহত্যা অন মানি দুইয়ান। ওয়া কাতলুন নাফসি আল্লাতি হাররামাল্লাহ। বেক্কুন মাইনষরে কতল গরন অন্যায়ভাবে। কিয়ারে কি গরি ফেলন? অন্যায়ভাবে কতল গরন। এহন বর্তমানে চলের নে ন চলের? অমা, কিতারা ন মাতর কা বা? ফেসবুক মিডিয়া খুলি চাই ন ফারির, চোগদি ফানি বাইর। ও মৌলা রে, হন সময় আঁরা পাস গরির, পার গরির, মিডিয়া পর্দা খুলি ন ফারির, হারা হাডি, আত হাডি ফেলাই দির, ঠেং হাডি ফেলাই দির, মাথা হাডি ফেলাই দির। মানবতা বিপন্ন সমাজ। আজকে মানুষের সমাজের মধ্যে ইনসানিয়ত বলতে কিছু নাই। ইন আঁর নবী আজিয়াত্তু 1500 বছর আগে এই উম্মত অলে জমিনর পিঠিত কি গরিবো ন গরিবো, আঁর নবীর নবুয়তর চোগে দেইক্কে দে, এ আঁর সাহাবায়ে কেরাম, আঁই তোরারে হই যাইর গনি, তোঁয়ারা ইন আস্তে আস্তে নসলান বাদা নসলিন যাইতে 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 আটাজারি পর্যন্ত ফোঁছিবো তো। ন ফোঁছে না, নইলে আঁরা ফরির কেনে? ইন এডে আগিয়ে গই। ভাইঅল বন্ধুঅল, টেকনাফ অইতে তেঁতুলিয়া পর্যন্ত সঙ্গ মিডিয়ার পর্দাত, যে মিডিয়াত আইয়ের আইয়ের, যে ন আইয়ের ন আইয়ের, মানুষে মানুষে কুম্বারের হাডের দে, গলা দি জবাই গরি দের দে। গাছর লই বাঁশর লই বাঁধি বাঁধি জুলুম গরের দে। আজিয়া বাংলাদেশত ইন কি দেখির? আর বউত মিডিয়া অলে যাই যাইয়েনে মারের দে ইন ক্যামেরা গরের। নাউজুবিল্লাহ হঅ না। তারাত্তুন তো এক্কা মানবতা দাহন দরকার। ইন ফেসবুকর মাঝে আঁই ইনর ভিডিও গরিয়েনে ছাড়ির কেনে, যারে হাডের মারের, মানুষ বেগ্গুন গুল দি দি ছাড়ি দি তারে কিরকম নির্যাতন গরি মজা ভোগ গরের। হন যুগত বসবাস গরি, আজিয়া হায়াতুন্নবী তাইলে কেন অইতো হই ন ফারি। আজিয়া গজব ন আইয়ে দে আসমানত শুধু মুস্তফার চেহারা চাই। বিসমিল্লাহির রহমানির রহিম। ما كان الله ليعذبهم وأنت فيهم. ঠিক আছে না? আল্লাহ হদ্দে, নবীরে, আঁই আল্লাহ শান ন দে। অনে যতক্ষণ পর্যন্ত অনর উম্মতর মাঝদি থাইবেন, وأنت فيهم, অনর উম্মতর মাঝদি যতদিন থাকিবেন, ততদিন অনর উম্মত অলরে হষ্ট দিতে, আজাব দিতে খুদাত্তুন শরম লাগে। ডঁর গরি ফরন সুবহানাল্লাহ। নইলে বর্তমান যুগত, বর্তমান সমাজত মাইয়াফোয়া যে মাইয়াফোয়া উশৃঙ্খল অই গিয়ে, এন মরদ উশৃঙ্খল অই গিয়ে, ঠিক কিনা মাতো না? ফর্দা বলতে কিছু নাই, শুধু মজার মজার ওয়াজ শুনিলে ন অইবো। এন ওয়াজ শুনা ফরিবো, যে ওয়াজ শুনিয়েনে নিজে সংশোধন অইত ফারিবান। ঠিক কিনা মাতো না বা? সারা রাতিয়া ওয়াজ শুনি কি লাভ? যে ওয়াজ আঁরে গাইড গরি ন ফারে, যে ওয়াজ আঁরে কন্ট্রোল গরি ন ফারে, যে কুরআন হাদিসর বয়ানে আঁরে কন্ট্রোল গরিয়েনে ইহদিনাস সিরাতাল মুস্তাকিমত আনি ন ফারে, আহলে সুন্নাত জামাতর মতাদর্শর উঅর দায়েম কায়েম রাই ন ফারে, এন্ডিক্কা ওয়াজ শুনি লাভ নাই। আজিয়াত্তুন তওবা গরি ফেলন গই, ঠিক কিনা মাতো না? কিয়া কুরআন শরীফর মাঝে আছে দে, ইমানদারর এক্কান গুণ অইলদে وبشر المؤمنين, ইমানদাররে বশারত দি, ইতারার এক্কান গুণ অইলদে التائبون العابدون الحامدون, শোন না, ساجدون, না, এরপরে না, راكعون, ساجدون। গুড়াই ভাই, এতিবে শোন না। গুড়া গাত, আগা গুড়া। হদ্দুর আতফসারা হইয়ে একবারে। সুবহানাল্লাহ হঅ না। ও ভাই, ইন হইলে বউত হতা। ইমানদার হারে হঅ, التائبون। যিবা আল্লাহর দরবারত তওবা গরে। আল্লাহ হদ্দে ইমানদার হারে হঅ, عابدون, যিবা এবাদত গরে। তারপরে الراكعون, যিবা রুকু গরে, الساجدون, যিবা সইজদা গরে, التائبون, যিবা তওবা গরে, السائحونর এক মানে যিবা الصائمون, রোজা রাখে। ঠিক কিনা মাতো না বা? আরো আছে তো এডে, আরো আছে। ও ভাইয়ল, কি বুঝাইতো চাইলাম? ইমানদার মানে তওবাকারী। ইমানদারর গুণাবলী কুরআনত আল্লাহ হইয়ে, এত্তুন এক্কান গুণাবলী অইলদে তওবাকারী। ইমানদার হদে দে সবসময় মনিবর দরবারত তওবা গরিবো। তওবা মানে বুইজ্জন না? الندامة। التوبة في اللغة الندامة। তওবা মানে নদামত, লাঞ্ছিত অন, শরমিন্দা অন, খোদারে ধরা দন। আল্লাহ রে, আঁই মদ খাই, জীবনত মদ খাইতাম ন। আঁই যে সুদ খাই, জীবনত আর সুদ ন খাইয়ুম। জিন্দেগিত অপকর্মত কদম ন বাড়াইয়ুম। এন্ডিক্কা যারা তওবা গরিবো, ইবারে হদে কুরআনর ভাষায় তওবায়ে নসুহা। وتوبوا إلى الله توبة نصوحا। এ বন্দা, এন তওবা গরিবা দে যে তওবা গরনর ফরে, আঁই আল্লাহর হাঁছে অফরাধ স্বীকার গরনর ফরে, এই অফরাধর ইক্কা জিন্দেগিত ন যাইয়ুম বুলি হই যে তওবা গরিবো, ইবা অইলদে তওবায়ে নসুহা মানে التوبة الحقيقة। আত-তাওবাতু, ইবা প্রকৃত তওবা। আজিয়া আঁরা তওবা গরি দে হন্ডিক্যা? আল্লাহ রে, আঁই মক্কা শরীফ উমরা গরিয়েনে আঁই গিলে জিন্দেগিত মদ ন হাইয়ুম। আঁই বাইতুল্লাহ শরীফত যাই, মদিনা শরীফত উমরা হজ গরিবার লাই। এই উমরাত গরিবার লাই গেইয়ে গই, বউয়ে ফাটাইয়ে জামাইরে, কঠিক কেন হইতো না রে, আল্লাহর ঘরত যাইতে। এডে বউয়ে হাঁদের মুসাল্লাত। এ তুয়া আইয়েনে আবার লইয়ে মদর বোতল। অইছে কি না মাথা খারাপ? ইন্দি লেইক্কে দে নেম প্লেটর মাঝে আলহাজ। ও মাঝিয়ে কেনে মদ খায়, হাজি সাবে কেনে সুদ খায়, ঠিক কি না মাতো না? তুই আল্লাহর ঘর দেইক্কস দে ন না, তুই আল্লাহর ঘর গলি তওবা গরিস দে ন না, হেরমে কাবা, হেরমে মদিনা তওবা গরিস দে ন না। আল্লাহ আঁরারে এন্ডিক্যা তওবা ন গরক, যে তওবা গরি আবার অপরাধত যাই দে এন্ডিক্যা। আমরা তওবায়ে নসুহা করতে রাজি আছি কি নাই? আত তুলি হন, হারা আছন? আজিয়া ভাই অল, বন্ধু অল, ফাফ হাবান ন গরিয়ুম, সুদ ন খাইয়ুম, ঘুষ ন খাইয়ুম, জেনা ব্যভিচার ন গরিয়ুম। যদি তওবা গরি যদি আরিক্কা ন ফিরি দে খারাপ অরিক্কা, মানুষ ইবারই কামিয়াব। হষ্ট অর ন হনো ভাইয়ুন? তাইলে আইয়ন, অদর হতাত আইয়ন। হায়াতুন নবী কি হইলো, উম্মত, সাতকান ধ্বংস গরি ফেলা দে জিনিসত্তুন তোরা বিরত থাক। 1 নম্বর অইলদে, হই ফেলাই দে শিরিক গরন, অউল ধরন না। 2 নাম্বার কি? মানুষ হত্যা, কামাত নবা। কি হত্যা? মানুষরে কতল গরন খুব মারাত্মক জিনিস। 3 নম্বর অইলদে, আর দুইয়ান হত্যা, একখান অইলদে মাইনষরে হত্যা গরি ফেলন বিনা কারণে, হনো অপরাধ ছাড়া, গুলি মারি দি স্বার্থর লাই, ইতারে ছুরি মাইত্তে ন ডরা। অবা উগ্গা মানুষর ফরান দিত ফারিবেন নি? ইবারে যে মারি ফেলাইলাম বাইরগে বাইরগে। এহন বাংলাদেশত চলের দে, ইহুদি নাসারার কান্ট্রি পর্যন্ত বালি অলে যে হাম গরের, হাম ন গরের। আজিয়া সারা বিশ্বই ধিক্কার জানার বাঙালি অলরে। যে অপকর্মর মাঝে লাগি গিয়ে মানুষ। ও ভাই, তোরারে হামে তো কিছুদিন নিবো, তোর কিয়ামত আই যাইবো ফাল্লার। বাংলাদেশর সাথে 99 জন মুসলমান হইলে কিবা মুমেন হজন আছে? নামর আছে দে মুসলমান, ভিতরে সদরঘাট। ইমান বলতে কিছু নাই। ঢাহা চলের ভূমিকম্প, সূরা জিলজাল উগ্গা আছে নে নাই? আর রেওয়ায়েত মোতাবেক সূরা জলজালা। ইবারে সূরা কি হয়? জলজালা মানে ভূমিকম্প সূরা। إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها. জমিন ভাঙি যাইবোই, জমিন ফাড়ি এক্কান এক্কান মিলি যাইবোই। وأخرجت الأرض أثقالها. কিয়ামতর আগদি জমিনর ভিতর যেদিন ভারী ভারী জিনিস আছে, ভারী মানে কি? তফসির ইবনে কাসিরে লেখে দে আল মাউতা। যেদুগ্গুন মানে মেডির ভিতর আছন উডি যাইবো কিয়ামতর আগদি। তেলর খনি, গ্যাসর খনি উডি যাইবো গই। এই জমিন তাম অই যাইবো, বেইন ভাঙি চুরি আসমান জমিন। إذا السماء انفطرت وإذا الكواكب انتثرت وإذا البحار فجرت وإذا القبور بعثرت. আহা, انفطرت মানে انشقت, আসমান ফাড়ি যাইবো। আহা, وإذا الكواكب انتثرت, আসমানর তারা বেগ্গুন ধাম ধাম জমিনত ফরি যাইবো। আহা, ইন আল্লাহ হঅর দে, আঁই হইদ্দে ন, সূরা ইনফিতারর মাঝে। তারপরে انفطرت وإذا الكواكب انتثرت وإذا البحار فجرت, সাগর ফাড়ি যাইবোই, সাগরর তলা ফাড়ি যাইবোই, সাগরর ফানি বেইন জমিনর ইক্কা তুলি দি ফেলাইবো, অথবা সাগরর ফানি মিডা ফানি লই, নুনা ফানি লই, সাগর লই মিক্স অইয়েনে ফুরা দুনিয়ার সাগর গুডা উগ্গা অই যাইবো। وإذا القبور بعثرت, কবরর ভিতর যেদুন মানুষ রইয়ে, বেগ্গুন কিয়ামতর আগদি জমিন ফাড়ি উডি যাইবো। বন্যা এলা দিবো, জমিনে বন অলি দি ফেলাইবো। কি বুঝাইতে চাইলাম? আঁই মনে গরি দে কিয়ামত হাছে অইয়ে, আলামতে সুগরা বেইন মাইনষে দেহি ফেলাইয়ে। আলামতে কুবরা দেখিবার টাইম অই গিয়ে। ও ভাইউল, আজিয়া দুনিয়া ধ্বংস ন অইবো কেনে? সোনার মদিনার উজু চাইনে। নবী বঅলর দুলা, মখলুকাতর দুলা। دونوں عالم کا دولہا ہمارا। আলা হযরত, আঁর নবী দুনিয়ার দুলা ন, দুনো জগতর দুলা। دونوں عالم کا دولہا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بھلا و والا ہمارا نبی۔ আল্লাহ কবুল গরক, আমিন হন না। কি বুঝাইতো চাইলাম? ভাই ও বন্ধু অল, আসমান জমিন ভাঙ্গি যাইবই। আজিয়া বাংলাদেশত এনগরি ভূমিকম্প চলের দে, আগে হইতাম দে জাপানত চইল্যে, ঠিক কি না? জাপানর অমুক টাওয়ার ভাঙি। এহন তো বাংলাদেশত চলের ভূমিকম্প। ভূমিকম্প চলে দে হডে জানন না? কিতাবত লেখা দে, তফসিরি কিতাব। সূরা জালজালা ভালা গরি তফসির আকারে ফরি সন ভাইয়ল। দেইবান দে ভূমিকম্প দে হন জাগাত। তসবি ছাড়া ফরের ফান, কিয়ামতর আগদি ভূমিকম্প অইবো দে, জমিন ফাড়ি যাইবো, ঘর ফাড়ি যাইবো। এনগরি বিল্ডিং বাঁধি বাঁধি আরাম গরি থাকির দি। মেডির ঘরত্তু বলে, বেড়ার ঘরত্তু বলে বিল্ডিংর ঘর আরো বেশি মারাত্মক অই যাইবই। 1 মিনিট, 1.5 মিনিট, আধা মিনিট চলি ফুরা দুনিয়ার বিল্ডিং বিন জমিন লই মিলি যাইবই। অবে আল্লারে ডরন, খোদা রসুলরে ডরন, অন্তরর মাঝে খোদার ডর লইয়েনে চলন। এ তাকওয়া ইয়ানে অনরে কামিয়াবি দান গরিবো। ও ভাইয়ল, বড় মারাত্মক জিনিস মানুষ হত্যা গরন, ঠিক কিনা মাতন বা? মানুষরে হত্যা গরন, জুলুম গরি মারি ফেলন, ইয়ান বড় জুলুম, কবিরা গুনাহ। এতাল্লাই আঁর নবী হদ্দে, সাতখান জিনিসে যে তোঁরারে ধ্বংস গরিবো। এডে 2 নম্বর অইলদে কি গরন হইলাম দে? মানুষ হত্যা। ইয়ান দে কতলুন নাফস মানে কিয়ারে হত্যা গরন। অথবা আরেক্কান মানি আছে, ইয়ানর একই অর্থ। আরেক্কান অর্থ অইলদে কতলুন নাফস মানে নিজরে নিজে ফাঁসি দি মারি ফেলন, ফাঁস দি। এন্ডিল্যা হতুন আছে না নাই? ফুয়ায় আত্মহত্যা, ইবারে কি হঅ দে বা? ইবারে আত্মহত্যা হয়। আত্মহত্যা মহাপাপ। একই হাদিসর দুই অর্থ, তর্জমা। উগ্গা অইলদে মাইনষরে মারন, অথবা মাইনষরে ন মারি নিজরে নিজে মারি ফেলন। গলার মাঝে মাল লাগাই, মাইয়াফুয়ায় মা বাফরে ডর লাগাই টাগাই গলার মাঝে ফাঁস দি মরি গিয়ে। অথবা ফুয়ায় হদ্দে আঁরে মোবাইল ন দিলি, এই ডিসেম্বরর লাস্ট তারিখর ভিতর 28,000 টিঁয়ার মোবাইল ন দিলি, ফুয়া ফাতি ন, আঁই মরি যাইয়ুম গই ফাঁস দিয়েনে। ইয়াত্তু বড় দুজখি আর আছে না? এক্কা মাতো না বা। কোরআন পাকত আছে, لا تقتلوا النفس। তোঁয়ারা নফসরে আত্মহত্যা ন গরিও। কেন? এন্তেহার হয় ইবারে। কি গরন? আত্মহত্যা। অ ভাইয়ল, আত্মহত্যার উঅরে এক্কান আঁই ওয়াজ গরিছিলাম এক্কান। আজ এত মোটা 5-6 বছর আগে। আত্মহত্যার বিধান কি কোরআন হাদিস মোতাবেক? ইয়ান উঅরে বউত ওয়াজ গরিছিলাম কোরআন হাদিস। ইন আঁত্তু মনত ন, হডে কি হই ফেলাম হাত্তা নাই বাজি। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। ইয়ান দে যিয়ান এরি ইয়ান হই যায়, আজ তো বর্গি বেলে মিলে এনে দুই এক্কা হই ফেলে অনরারে। হষ্ট ন হনো? মাশাআল্লাহ, প্যান্ডেল ফিল অইবো গই। আর হনিকে আধা ঘন্টা আনি চলাইতে নি চাই। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। শাহেনশাহে আলমে আলম, শাহেনশাহে আলমে আলম, মদিনার সুলতান, আমেনার দুলাহা, হালিমার জানের শান, আমেনার দুলারা, হালিমার জানের জান। আল্লাহ কবুল গরক, আমিন হঅ না। তাহলে আত্মহত্যা কি মহাপাপ, হঅ না? অন্যকে হত্যা করা যাবে না, নিজে নিজে আত্মহত্যা করা যাবে না, উভয়টা মহাপাপ। আমার নবী বলেছেন, সাতটি ধ্বংসকারী জিনিস থেকে উম্মত বেঁচে যাও, দূরে থাকো। 1 নম্বর শিরিক করা, 2 নম্বর কাউকে হত্যা করা অথবা নিজে আত্মহত্যা করা। হউয়া নেই দুইয়ান। তিন্নান ন হইয়ন, দুইয়ান। উগ্গা ফররে মানে কতল নফস মানে অথবা নিজরে কতল গরন। নফস মানে অথবা বিনফসি, নিজরে অথবা ফররে। আবার তোর দুইয়ান ধর, তোর দুই ইচ্ছা গরি গরবি দি। তইলে কি হইছে? ইন আলেম অলে বুইজ্জে, আঁই কি হইতো চাইর। ও ভাইয়ল, তইলে হত্যা গরন নান, কবিরা গুনা ধ্বংস গরি ফেলে মানুষ অলরে খোয়ান, ইয়া দুইয়ান। 3 নম্বর অইলদে ওয়া আকিলুর রিবা। ও মা কি ন মাতো কা? ওয়া আকিলুর রিবা অথবা আকলুর রিবা। এন ফইল্লে বলন। ওয়া আকলুর রিবা। সুদ হন। ও সে ডরার ফাল্লা বাজি। সুদ হন। আঁই বিয়ারাম হরা আছি, ধরি ন দিলে বাজি মানুষ বাঁচিবো না। ডাক্তারে যদি হয় দে, তুঁই ফালন শাক ন খাইয়ো, আবার তুঁই দুধ চা ন খাইয়ো, মরি যাইবা গই দুধ চা খাইলে, তর তো বাঁচি থাকা ন ফরিবো না। তে ডাক্তারে যদি নিষেধাজ্ঞা দিয়ে দে, নিষেধাজ্ঞা জারি গরি দে, এই মাকুলাত মশরুবাত, দুধ চা, তারপরে কি seven up, RC, ফলনা, দশনা, হত ডিক্কা আছে না, ড্রিঙ্কিং, ইন এগুলো পরিহার করো, না তোমার ডায়াবেটিস বেড়ে যাবে, না সুগার বেড়ে তুমি মারা যাবে, হইয়ে না ন হঅ? নইলে হদ্দিন পর তোমার তো আবার ইনসুলিন মারা ফরিবো, পেট বেড়ে বেড়ে গেলে। হর না ন হর? তইলে ডাক্তারে আঁর ক্ষতি সেটিয়ান দেহাই দের নে ন দের? যিয়ান খাইলে আঁই মারা যাইয়ুম, আঁর ক্ষতি অইবো, শরীলর এফেক্ট গরিবো। আর যিয়ান ভালা অইবো, ইয়ান কি কি খাইত ফারিয়ুম ডাক্তারে দেহাই দে নে ন দে? কিন্তু হনো ডাক্তারে হইত ফারিবো না, আঁর ইমান শেষ অই যাইবো দি। হন্দিন হতা হইলে, হন হাম গইল্লে আঁর ইমান শেষ, ইন হইত ফারিবো না। ডাক্তারে হদে শরীলর বিয়ারামর হতা হইত ফারিয়ুম, হন্নান শরীলল্লা ভালা, লায়েক, ফায়েক। হন্নান শরীলল্লা পারফেক্ট নয়, ইন হইত ফারিয়ুম। কিন্তু তোরার ইমান ফানি অই যাইবো দে, এক্কেবারে ঝুল অই যাইবো দে, আইসক্রিমর মতো গলি যাইবো দে, তোরা ইমানদার অলর ইন হইন্নে কেমিন ইমামুল আম্বিয়া হইত ফারিবো দে। সুবহানাল্লাহ। আঁর নবী, আঁর নবী হাকিমুল উম্মত, আঁর নবী উম্মতর শারীরিক ডাক্তার, মানসিক ও রুহানি ডাক্তার। নবী উম্মতর বাইরর সাইডও ফাক গরিত ফারে, ভিতরর সাইডও ফাক গরিত ফারে। ওয়া ইউযাক্কিহিম। নবী তোরারে কি গরিত ফারে? ফাক গরিত ফারে। ভিতরও গরিত ফারে, বাইরও গরিত ফারে। তাহারতে জাহিরি, তাহারতে বাতিনি, ইনসাইড আউটসাইড, ভিতরে বাইরে বেয়াগ্গিন ফাক গরি দিবাল্লা নবী দুনিয়াত তশরিফ আইন্নে দে। অবহেলাইয়ন সাতকান জিনিসে মাইনষরে কি গরি ফেলা? ধ্বংস গরি ফেলা। 3 নম্বর অইলদে সুদ খাইলে মানুষ কি অই যাগই? ধ্বংস অই যাগই, হন না কেনে মাতর কা? সুদ খাইলে কি অই যাগই? ধ্বংস অই যাগই। শুধু তাই নয়, قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দিরহামুর রিবা ইয়াকুলুহুর রাজুলু। হনো উগ্গা মানুষ যদি মাইয়াফোয়া, হনো মানুষ যদি জানি উনি, এক্কা মাতো না, কি উনি? জানিয়েনে, উনিয়েনে, বুঝিয়েনে, উগ্গা সুদর টিঁয়া যদি খাইয়ে দে, ওয়া হুয়া ইয়ালামু, ইতা জানে দে ইবা সুদর টিঁয়া, সুদ। জানি উনি উগ্গা যদি দিরহামুর রিবা, সুদর উগ্গা দেরহাম যদি খাই ফেলাইয়ে দে অয়, ইয়ান বলে আর নিজর মার লয় 36 বার জেনাত্তুন বড় মারাত্মক। নাউজুবিল্লাহ, হন বা। হন বা। قال عن جابر عن عبد الله رضي الله تعالى عنه أنه قال: لعن رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু বয়ান দের দে, দয়াল ভান্ডার নবীর অভিসম্পাত গরিয়ে, লানত গরিয়ে, হারে? আলা আকিলির রিবা, যারা সুদ খায় তারারে নবীয়ে লানত গরিয়ে, আর যারা সুদর কি গরিয়ে, উকিল বইন্যে, সুদর হামর লেনদেনর মাঝে সাক্ষী দিয়ে, ঠিক কিনা মাতো না বা? উন বেয়ানর উঅরে আঁর নবী কি গরিয়ে দে? ইয়া সুদ খাইবাল্লা চুক্তি গরের দে, হদুর সাক্ষী দের দে আছে না নাই? দে এত টিয়া ফাইবি, ইতা সুদর টিয়া দে। উনরও শেষ, উনর উঅরে নবীর লানত, মুসলিম শরীফর হাদিস। আল্লাহর ভাই অলরে, এ সমস্ত ধ্বংসকারী জিনিসত্তুন হেফাজত গরক, আমিন। ইয়ান দি তো আর উগ্গা হাদিস ফিট গরিয়ুম না? এনে ধ্বংস গরি ফেলা জিনিস হউয়ান হই? সাতকান মাঝে হ নম্বর চলের দে? 3 নম্বর অইলদে সুদ হন। তো ইবার উঅরে আর উগ্গা হাদিস হইয়ে না? তওজিহুল হাদিস বিল হাদিস। আর উগ্গা হাদিস হইয়ে। কা ফরিবান না বেয়াগ্গুনে? চাই ফরন বেয়াগ্গুনে। আন আবি হুরাইরাতা রাদিয়াল্লাহু তাআলা আনহু قال، قال رسول الله সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আরবাআতুন হাক্কুন আলাল্লাহি আল্লা ইউদখিলাহুমুল জান্নাতা ওয়ালা ইউযিকাহুম নাঈমাহা। ইমামে হাকিম আল মুস্তাদরাকর ভিতরে হাদিস নকল গরি গিয়ন। হায়াতুন নবী এরশাদ ফরমার, উম্মত রে, চারি প্রকারর মাইনষরে আল্লাহ বেহেস্তত ঢুইকতো ন দিবো। ও মারে, ন মাতো কা, হ প্রকার? চারি প্রকার ন চিনর ফাল্লাই ইতারারে সিটেঙ্গে ভাষায়, আঁরার সিটেঙ্গে সাগ্গাই ইবা হোয়া উরি নইলে হাম ন অইবো, কারিত্তেবার ভাষা ইবা। চাইর ডইল্যা, হ ডইল্যা? ইয়া বুইজ্জন না বাজি? হ ডইল্যা? চাইর ডিক্কা মাইনষরে আল্লাহ জান্নাতর ভিতর ঢুইকতো ন দিবো, বেহেস্তর মজা বুইজতো ন দিবো। জান্নাতর মজা হদে সাত হদিয়ান, ওয়ালা ইউযিকাহুম নাঈমাহা। ইবা এজাকাতুন মসদরত্তুন, লা ইউযিকাহুম যৌক। তারারে জান্নাতর সাত হদিয়ান গ্রহণ গইত্তো ন দিবো। হাদিস ইবা ডেঞ্জারাস ন বাজি? ইতারা তো ডত্তর ন লার ফাল্লা বাজি, বেহেস্তত গইলতো ন দিবো বুলি হর। বেহেস্তর নুনা নুনিও চাইতো ন দিবো বুলি হর। হন ফুরা হইলে এক্কা নাম জানন দরকার আছে না নাই? হইয়ুম না? হইলে চেহারা হালা গরিবেন না? হইলে এডে বজরতে বিয়ারামিন থাইত্তারে। আশা গরি এডে ন থাইবার লাই দিলে। এতর উগ্গা মাজারে পাক, এতর এক্কান আল্লার ঘরর মাঝে মসজিদ ইন থাইবো কাল্লা। থাকিলেও তওবা গরি ফেলাইবেন মনে মনে, খোদা, আজিয়া হুজুরর হাদিস, আঁর নবীর হাদিস শুনি, ইন হত বড় মারাত্মক, আমি এগুলো বর্জন করলাম। ওয়া মা নাহাকুম আনহু ফান্তাহু ভিতর যাই, আঁই আমল গরি দুনিয়াত যাই। ঠিক কিনা মাতো না? আসন না হই বেরাম, অফরা জিন ধরা দিলি চাইয়েরে বাঁচতে রাজি আছন তো? আত তুলি হন সে মুরব্বি অল, নওজোয়ান অল, আল্লাহ দিলি, আল্লাহ কবুল করুক, আমিন। আর ভাই মিডিয়ার ভাই কি নাম, সৃষ্টিজীবী ন ভাই, ইবা তুলের আত। ইবা হদ্দে, ইবা কি হইবো, ইবা ফত্তি রাত ঠিক আঁরার মতো দে। ডিউটি গরি মরি যার গই, হতাইন সুন্নি আলেম অলর ওয়াজ নসিহত মাঠে ময়দানে প্রচার প্রসার গরেদ্দে। শুধু তো ফইসা কিছু দিবেন, ইয়ান বড় হতা ন। নিয়তর ভিতরে এক্কা সুন্নিয়ত অন্তরর ভিতর ফুডি রইয়ে তো। আল্লাহ ইয়ানরে নাজাতর উসিলা বানাই দিয়ক। আর বে এরা রাত জাগি কোরআন হাদিসর এই আলোচনাগুলো সারা পৃথিবীর আনাচে কানাচে প্রচার প্রসার করার তৌফিক দান করুক। আমিন বলেন। আমরা তো দোয়া করি। গোস্সা অইবেন না হনো? ইবা গোস্সা নইবো, হদ্দে আঁর হুজুরে ন হইলে আল্লাহ দোয়া করে। আঁই তো হনোদিন ক্যামেরা আমরা ইন, হনোদিন আঁই উগ্গা মিডিয়া বিমুখ মানুষ। হডে ছারের, হডে ন ছারের, আঁত্তু কিয়ার নাই, ইতারা মহব্বত গরি ছারে দেরি। আর ভাই, ওলা এমনি তো ফল্লা রাজি। আর ভাই দাওয়াত দিয়ে দে, ন, কমিটি দাওয়াত দিয়ে দে। আচ্ছা, আল্লাহ হায়াত দারাজ করুক। আমিন হঅ না। হষ্ট ন, না তো হনো বাজি আর হতা হইতে গিয়ুম না, না শেষ গরি দিয়ুম, কেমন গরি দিয়ুম। এক্কেনি গরি দুরূদ শরীফ ফরন তলে ইঞ্জিন চালু গরি 2 মিনিট। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। একটু মহব্বতের আওয়াজ করে জোরে, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। بکریاں جس نے چرا عید حلیمہ تیری، عرش پر وہی گیا تھا، مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی نور محمد۔ এক্কেনি গরি ফরন না, ক্যামেরা ঘুরা দুন অইতে লাইগ্গে না, হনে ফরন না ফরন, যুগ যুগ ধরি তাই যে ভিডিও বাজি ফরন না। হইবো দে, এ বেডায় বই কিল্লা রইয়ে দে। হালি এডে ন চাইবো দোয়ানর মাঝে সিঁড়ি কি, তে ও দে হুজুর মানুষ ইবা বরিয়ে দে, বা গরি সারিয়ে দে, ন ফরন দে বাজি। কা মাহফিল হক আদায় ওখানে কা ফরন না। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি وہ شہر محبت جہاں مصطفیٰ ہے، وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر پیکر بنانے کو دل چاہتا ہے، وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ وہ سونے سے کنکر، وہ چاندی سے مٹی، نظر میں بسانے کو دل چاہتا ہے۔ وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ صلاۃ یا رسول اللہ علیکم۔ এক্কা ফরন না বাজি, আঁরে জিরাইতো ন দিবা ফল্লা। এনকে মানুষ, আলসি মানুষ। আঁই একটান হাই ফেলাইম, অনরা ফরত থাইবা না, দুরুদ শরীফ ইয়া হাইতো চাইর, বউত চোখ ফোকা চাইর। এক্কা ফরন সালাতুন ইয়া। اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ۔ صلاۃ یا ও ভাই, যাই হোক, হায়াতুন নবী এরশাদ ফরমার, চাইর প্রকার মাইনষরে আল্লাহ হডে ঢুইকতে ন দিবো দে। উন হারা এক্কা হইয়ুম না। 1 নম্বর অইলদে মুদমিনুল খমর, যারা বেশি বেশি মদ হায়। ওই সব কেন মদ হায়? যারা কি হায়? যারা মদ হায়, মদ ছাড়িত ফারিবেন না। তারা হদ্দে ভাই ন হাই দে, আত কিল্লা তুইলতাম? তো সামনে ন হাইবেল্লা আত তুলন না এক্কা গরি। এক্কা দরকার আছে না নাই? মদ হাইবেন না ভাই? কক্সবাজার তাইয়্যে দে বাবা, ওমা এনকে মজা, হদ্দে ফানির কি হানা পরে, ইয়ে ক্যাপসুল হাইলো, ইয়ে ট্যাবলেট হাইলো। বাবা বলে। তোর হন জাইত্তর বাবা হ বাজি। আল্লাহ মদত্তুন, ইয়াবা সেবন থেকে, মাদক দ্রব্য থেকে আমার তরুণ সমাজকে, তরুণ ভাইদেরকে আল্লাহ হেফাজত করুক, আমিন বলেন। আমার নবী বলেন, চার প্রকার মানুষকে আল্লাহ জান্নাতে ঢুকতে দেবে না, জান্নাতের স্বাদ গ্রহণ করতে দেবে না। এরা কারা? 1 নম্বর হচ্ছে যারা কি খায়? মদ খায়। 2 নম্বর হচ্ছে আকিলুর রিবা, যিনি কি খায়? সুদ খায়। ও আঁই হইয়্যি দে উয়া সাতখান ধ্বংস গরি ফেলার 3 নম্বর কি? এ সুদ ইয়ান এর ভিতরে আইস্যে, ইয়ান বুঝাইবেল্লা আইন্যি দে হতা ইয়া। আমার ভাইয়েরা, যারা সুদ খায় তাদেরকেও বেহেশতে ঢুকতে দেবে না, বেহেশতের মজা বুঝতে দেবে না। 3 নম্বর হচ্ছে যারা এতিমের মাল খায়। আহা, যারা এতিমের কি খায়? এতিম কাকে বলে? মান লা আবা লাহ, যেই ছেলের বাবা নাই, এতিম বলা হয় যার কাছে কি নাই? বাপ নাই। মা থাকলে কি, মা থাকলে কি হয় না? এতিম। বাবা না থাকলে কি হয়? ইনসানের বাপ না থাকলে এতিম। আর গরুর বাছুরের গাভী না থাকলে এতিম। বলদ গরু ফাঁড়াইতে মরি গেলেও কি ন? আমার টাকা। ফাঁড়া মানি ন বুঝো, ডঁর বিরিশ গরু, ইবারে বলদ গরু, বিরিশ গরু। অনরা বিরিশ গরু হন, আঁরা বিরিশ গরু হই। বিরিশ গরু। ইবা মরি গেলে এই গুরা ছা গোয়াল ঘরত আছে, ছা ইবা এতিম অইবো না? ন অইবো কিয়া? ও মা মরা ফরিবো। তইলে গরুর মা যিবা দুধ দিবা মারা গেলে বাইচ্চা কি অই যাইবো দে? এতিম। কিন্তু ইনসানর মা মইল্লে ন, বাপ মইল্লে এতিম অইবো দে, মা মইল্লে নয়। সুবহানাল্লাহ। এ মসলা গরি খিয়াল রাখবেন। আমার ভাইয়েরা, কি বোঝাতে চেয়েছিলাম? এতিমের মাল ভক্ষণ করা, যে এতিমের মাল খাবে তারা জান্নাতে ঢুকতে পারবে না। নিজের বাবা মারা গেছে, চাচা বলেন, এলাকার কোনো লোক বলতেছেন, "ভাতিজারে তুই কাঁদিস না, তোর বাবার পরিবর্তে আমি বাবা আছি না, তুই কাঁদিস না। এই হইয়েনে বাইল দিয়েনে জাগাইন বেইন ইবাইয়ে লাগা। এডে 15 খানি সম্পত্তিত 12 খানি টিঁয়া তে লই ফেলা, তিন খানি টিঁয়া হারে দে দে? এতিমরে, এতিম ফুয়াইবার মারে। এন্ডিক্কা জুলুম, অমানবিক নির্যাতন সমাজত দেশত আছে নে নাই? আজ থেকে তওবা করুন, এতিমের সম্পদ ভক্ষণ করব না। জান্নাতে যদি ঢুকতে চান, এতিমের সম্পদ লুট করা, এতিমের সম্পদ ভক্ষণ করা থেকে দূরে থাকুন। কয় প্রকার হলো এখন? তিন প্রকার। 4 নাম্বার হচ্ছে কে? 4 নাম্বার হচ্ছে ওয়া আক্কুল ওয়ালিদাইন, মা বাবার নাফরমানিকারী সন্তান। যে ছেলে, যে মেয়ে মা বাবার অবাধ্য হবে, মা বাবার নাফরমানি করবে, আব্বা তুমি আমার জন্য কি করেছো, মা তুমি আমার জন্য কি করেছো, এরকম যে ছেলে সন্তান নাফরমানি করবে, সেও কোনোদিন জান্নাতে ঢুকতে পারবে না। নাউজুবিল্লাহ বলেন না। এবার চলে আসি, যেই জিনিস মানুষকে ধ্বংস করবে, কয়টি জিনিস? আমার ইতার লড়ে গিয়ে আইজা কেন ফরন না আবার? ওইয়ান হইয়ান খালি আর ঠেল ফেটতে দেরি হই এটা আগে অদর কথা আগে গিয়ে দি। আমার ভাইয়েরা, সাতটি জিনিস মানুষকে যে ধ্বংস করবে, 3 নম্বর কি বলেছিলাম? সুদ খাওয়া। এবার 4 নম্বর তো এর সাত প্রকার। 4 নম্বরত এক হাদিসত কি লেখ্যি? ওয়া আকলু মালিল ইয়াতিম। ওডিয়ালে মিলে আছে হাদিস ইবার লই। এতিমর মাল খাইবেলি, ইতা নিজে নিজেই ধ্বংস হয়ে যাবে। তার কিডনি যাইবই, তার চোখ যাইবই, তার হান যাইবই, বীজ বংশ যাইবই, নাতি যাইবই, ফুতি যাইবই, দৌলত যাইবই, কিছু থাকতো না, থাকতো না। গাড়ি লইলে গাড়ি যাইবই, বাড়ি লইলে বাড়ি যাইবই, ঠিক কিনা মাতো না বা? অবনতি ছাড়া কিছু নইব। যার তৈলার ভিতরে এতিমর মাল ঢুকি, যার তুলোর ভিতরে অন্যায় গরিয়েনে ঢুকাইয়ে দে মাল থাইব, নাহক জিনিস। ইতা জিন্দেগিত কামিয়াব অইতো ন, ধ্বংস অই যাইবো। ঠিক কিনা মাতন না? হওয়ান ইয়া? চাইরগান। 5 নাম্বার অইলদে, ওয়াত তাওয়াল্লি ইয়াউমাজ জাহাফ। মানে, চাইরগান ন ফাল্লা। হওয়ান ইয়া দে? এক, দুই, তিন, চাইর। ইয়া 5 নম্বর চলের দিয়া। এখন 5 নম্বর। 5 নম্বর কি? 5 নম্বর অইলদে, ওয়াত তাওয়াল্লি ইয়াউমাজ জাহাফ। হনা ইয়াউমাজ জাহাফ? কিয়ত্তুন বাঁচন? হনা হদ্দে মানে না? কিয়ত্তুন? অবা ইয়ল, 5 নম্বর অইলদে, যুদ্ধর ময়দানত্তুন দাইয়েনে যনগই। অমা কি ন মাতাকা কিয়ত্তুন? যুদ্ধর ময়দানত্তুন যনগই। যুদ্ধর ময়দানে নবীর ফোয়ারে যাইয়েনে, আঁর নবীর ফোয়ারে আঁই 1 নম্বর মুজাহিদ হইয়েনে আগদি যাই। ইতা আস্তে গরি ফিছদি মুনাফেকি গরি গলি গিয়ে, দাগি আছে নে নাই? এন্ডিকা যুদ্ধর ময়দানত্তুন দাই যনগই। ইয়ানো তারে ধ্বংস গরিবো। হওয়ান ইয়ে? পাঁচখান। 6 নম্বর অইলদে, ওয়া কাযফুল মুহসানাতিল গাফিলাতিল মুমিনাত। সতী সাধ্বী ইমানদার মাইয়াফোয়া মরতফোয়া, ঠিক কিনা মাতন না? ইমানদার মাইয়াফোয়া মরতফোয়া, উগ্গা নেককার মাইয়াফোয়ারে মিথ্যা অফবাদ দন। কি অফবাদ দন? মিথ্যা তুহমত দন। মাইয়াফোয়া ইবা আসলে ভালা গরি চলে। হনদিন ফরকিয়া ন গরে। হনদিন ফরপুরুষর ইক্কা ন চায়, চোখ লাম্বা নয়। মা বাবে যেনগরি শরীয়ত মোতাবেক চলাই, এভাবে সতর থাকি হেজাব ফরি শরীয়ত মোতাবেক জীবন হাডাই ফেলাই। এন্ডিক্কা উগ্গা নেককার মাইয়াফোয়ার প্রস্তাব আইস্যের। ইন্দি বড্ডির ফারত যাই বই রইয়ে দে গইট্টারে হইবেল্লে হাল্লা হার মাইয়াফোয়া ন দে। ইতার মাইয়াফোয়া 10 জনর ফোয়ারে আডি গিয়ে হইবেল্লা বই রইয়ে দে টিঁয়া খরচ গরি হতুন আছে নে নাই? এন্ডিক্কা বেডা উনিরি ধ্বংস অই যাইবো দে ব্যক্তি এগুন আঁর নবী হইয়ে দে। নাউজুবিল্লাহ। ঠিক কিনা মাতো না বা? আর রওয়ায় ইয়া 54 না? আর রওয়ায় তার কানে নিশাত কানে মই জয়েন গরি দিতে হতে জেনা গরন। কি গরন? ইয়ানো ঢুকাই। আর রওয়ায়াত মোতাবেক জেনা গরন, বেভিচার গরন, জেনার দ্বারা মানুষর সমাজর মাঝে পাপ কর্ম বাড়ি যার, ঠিক কিনা মাতন না? ভাই বন্ধু, মানুষ ধ্বংস অই যাইবো দে হয়েক্কান হারন। এডে ভিতরে এক্কান অইলদে কি হইলাম? জেনা হন না, কি মাতন না, এক্কা মাতন না? জেনা, বেভিচার। আমার ভাইয়েরা, কোরআনে জেনা হারে হয়, এক্কা জানন দরকার আছে না নাই? বউত জনে জেনা কি জিনিস ন চিনে, আইচ্ছা হইলে গিয়ে যাবি। বিবাহর বন্ধন ছাড়া, কি ছাড়া? বেগাইরে নেকাহি। নেকা ছাড়া হনো উগ্গুয়া মরতফুয়া উগ্গুয়া মাইয়াফুয়ার লই বেভিচারে লিপ্ত অন, ইয়ানর নাম অইলদে কি? শরীয়তর পারমিশন, নেকা ব্যতিরেকে কোনো যুবক যুবতী পাপাচারে লিপ্ত হওয়া, সেটার নাম হচ্ছে কি? হন, ইয়ার নাম কি নাম? জেনা। আল্লাহর কোরআনে কি হর? সূরাতুল ইসরার ভিতর, বিসমিল্লাহির রহমানির রহিম, ওয়ালা তাকরাবুজ জিনা ইন্নাহু কানা ফাহিশাতান ওয়া সাআ সাবিলা। আল্লাহ হদ্দে, বান্দারে, বেভিচারর হাছে ন যাইয়ো। মানে বেভিচারর হাছে, জেনার হাছে ন যাইয়ো, ইয়ানর মানে কি? এন হাম ন গরিয়ো, যে হামর দ্বারাই বেভিচারত লিপ্ত অয়, ঠিক কিনা মাতো না বা? জেনার হাছে ন যাইয়ো মানে এন হাম ন গরিয়ো, যে হাম গইল্লে কি যাইবো গই? বেভিচার যাইবো। ঠিক? বেভিচারত দেখে না, মাইয়াফুয়া মরত এক্কান দি যাইবাল্লা সুযোগ দঅন এরি। বাফে মাইয়াফুয়ারে ছাড়ি দিয়ে, আবার মা বাফে হারও ছাড়ি দিয়ে। উতারে ফুয়ারে ইতত গাইড ন গরে, ইতারে মাইয়াফুয়ারে ইতত কি ন গরে। যা, যা মনে হয় চল গই। এন্ডিক্কা ছাড়ি দিলে তো এরে বেভিচার অইবার সম্ভাবনা আছে। ঠিক কিনা মাতো না বা? নিজর যুবক যুবতী মাইয়াফুয়া মরতরে কন্ট্রোল ন গরি যেড়ে এড়ে ছাড়ি দন। অভিভাবকর আয়ত্ত ন থাইলে মাইয়াফুয়া মরত্তুন বেভিচার গরিতে সুবিধা, নাউজুবিল্লাহ। আল্লাহ হদ্দে সূরা ইসরার ভিতর, বান্দা তোরা জেনার হাছে ন যাইস কিয়া? জেনা অইলদে এক্কান অশ্লীল হাম, বেশি খারাপ হাম। ওয়া সাআ সাবিলা, ইবা উগ্গুয়া খারাপ রাস্তা। হনা কি? বেভিচার গরন ইয়ান এক্কান খারাপ পন্থা, খারাপ রাস্তা। ইনত্তু তোরা বিরত থাকো, ঠিক কিনা মাতো না বা? আর ভাইয়ন, ইনত্তু বিরন দরকার। এবার আইয়ন, উকুবাতুজ জেনা, জেনার শাস্তি কি? কা হইয়ুম না বাজি, তারা গোসর বাল্লা। ফত্তিদিন সিদ্দিক আকবরর শান ও মানর আলোচনা চলের, আঁই জানি। আঁই হইদ্দে না, আঁই আজিয়া সাইড কাড়ি আরকান আঁই হই ফেলাইয়ুম দে। ফোনত দিয়ে হুনক, আরকান নতুন বিষয় মানুষ অলে হুনক না, কি হন বা? তে এইন যদি আঁরা ফালন গরি দে, সিদ্দিক আকবরর সুন্নত ফালন অইবো। ঠিক কিনা মাতো না? সিদ্দিক আকবর ইন এড়াই চইল্লে দে তেলা ইবা সিদ্দিক অইয়ে। ইবা আঁর নবীর নবুয়তর চাদরর ভিতর জাগা ফাইয়ে। ইবারে রওজার ভিতর তো আঁর নবী ডাকিয়েনে বুকত লইয়ে। ডাঁর গরি ফরন, সুবহানাল্লাহ। আদখিলুল হাবিব ইলাল হাবিব। আঁর হাবিবরে আঁর হাবিবর ভিতর এক্কা ঢুকাই দো। পৃথিবীর হনো লাশরে ডাকিয়েনে রওজার ভিতর ডাকি ন লয়, আঁর নবীর এই সিদ্দিক আকবর নুরানি বডি। ডাঁর গরি ফরন। ও সিদ্দিক আকবর وفا کرنے والے، نبی پر دل و جاں فدا کرنے والے۔ ডাঁর গরি ফরন, সুবহানাল্লাহ। হষ্ট ন হনো বা? ভাইয়ন, বেভিচার গরন, তইলে সাতকান জিনিস যে ধ্বংস গরি ফেলা মাইনষর, আঁর নবী হর, ইনত্তু বাঁইচতে রাজি আছন না? এডে এক্কান অইলে কি হইলাম? আরেক রেওয়ায়েত হদ্দে জেনা, কি? জেনা, ইন অইন্য হাদিসর মাঝে আছে জেনার ব্যাপারে, কবিরা গুনাহ। জেনার শাস্তি কি? কোরআন পাকত আল্লাহ বয়ান দের, জেনার শাস্তি দিলে ন অইবো। সূরাতুন নূর, বিসমিল্লাহির রহমানির রহিম। আয-জানিয়াতু ওয়ায-জানি ফাজলিদু কুল্লা ওয়াহিদিম মিনহুমা মিআতা জালদা। সুবহানাল্লাহ। আল্লাহ হদ্দে বান্দারে, আয-জানিয়াতু ওয়ায-জানি, জেনা গরি গিয়ে দে মাইয়াফুয়া, জেনা গরি গিয়ে দে মরতফুয়া, মাকিনো মাথা খারাপ মাতো না বা। জেনাকারী মাইয়াফুয়া, জেনাকারিনী মাইয়াফুয়া, জেনাকারী মরতফুয়া, ইবারে জানি উদ্দো জানিয়া হয়, হনা জানিয়া উদ্দো জেনাকারিনী ওয়ালা তালাক দি মুজাক্কর মুয়ান্নাস গরি ফেলাই দেরি। মাইয়াফুয়া মরতফুয়া জেনা গরিয়া, বেভিচার গরিয়া, মাইয়াফুয়া মরতফুয়া। ফাজলিদু কুল্লা ওয়াহিদিম মিনহুমা। অবিবাহিত যুবক যুবতী যদি জেনা গরিয়ে দে অয়, ইতারারে 100 গরি দুরা মারো। মিয়াতা জলদা মানি হউয়া? 100 দোরা মারো, ওই ওডা আরব কান্ট্রির মাঝে মারি ফেলার নিক্কা বেবিচার গইল্লে। দোরা মারো 100, হউয়া মাতো না। 100 দোরা মারো। শরীয়তে শাস্তির ব্যবস্থা কিল্লা গইজ্জে জানো না? এই শাস্তির দ্বারা মানুষ অল যেন সতর্ক অই যাগো ফান, মানুষ ঠিক অই যাগো ফান। আজিয়া তো বাংলাদেশর পার্লামেন্টত যদি উগ্গা সুন্নি আকিদার হক্কানি আলেম যদি বোয়া গরিত ফারিতান, ঠিক কিনা মাতো না? 300 সিটর ভিতরে বাংলাদেশর পার্লামেন্টর member of parliament উগ্গা যদি মিলিজুরি হক্কানি আলেম যদি বোয়াইত ফাইত্তান, সুন্নি আলেম, অন্ডিক্কা ন, 10 টিয়া দিলে রুই দি, 20 টিয়া দে দে আঁড়ি দে দে এন্ডিক্কা ন। সুন্নি আলেম হনদিন বেচা গিয়ে দে, নবী অলর বিরুদ্ধে এক্কান হতা হইবেল্লা কুটি টিয়া দি বেচা ন যাইবো। গলাত ছুরি চলিলেও মা খদিজার বিরুদ্ধে হইতো ন। গলাত ছুরি চলিলেও আঁর নবীর বিরুদ্ধে ন হইবো। গলার মাঝে ছুরি চলিলে ওলি অলর বিরুদ্ধে হতা ন হইবো। সুন্নি অল যে হত সরল মনা, সুন্নি আলেম যে হই রকম নায়েবে রসুল, কোরআন হাদিসর বিরুদ্ধে হনো অপব্যাখ্যা ন গরে। ইয়ান বাংলাদেশের জনগণ এখন বর্তমানে দেখতেছে মিডিয়ার মাধ্যমে, ঠিক কিনা? আঁই মনে গরি যে পৃথিবীর বুকত কোরআন হাদিসর একুরেট তথ্য দিতে অইলে আহলে সুন্নাত জামাতর আলেম অল আছে দে। হায়, আর অইন্য হনো আলেম ন দেখির, আর গুন সাইম মাঝে বোম বাজি গিয়ে আবুল তাবুল হোয়াত। ঠিক কিনা মাতো না? সাধারণ পাবলিকে কি মন্তব্য গরের? যে মুলই আঁর নবীর বিবির সমালোচনা গইল্লে, যে মুলই আঁর রসুলর বিরুদ্ধে হইলে, যে মুলই আল্লাহর ওলির বিরোধিতা গরে, ইবার ইনর দ্বারা মানুষ অলর রুহ শক্ত অই যাইবো, ঠিক কিনা মাতো না? এন্ডিক্কা ওয়াজ শুনিলে মাইনষর রুহ শক্ত অই যাইবো, জালেম অই যাইবো, কাফেরর মতো অই যাইবো। ওয়াজর দ্বারা মাইনষর রিক্কাতুল কলব অর্জন অওয়া ফরিবো। ওয়াজ গরন ফরিবো দে তাকওয়া অর্জন অইবেল্লাই। ইয়া ওয়াজর দ্বারা মানুষ অলর রুহ দর অই যাইবো, ইন তো ওয়াজ ন, আওয়াজ। ঠিক কিনা আমার ভাইয়েরা? ইন ওয়াজ ন, আওয়াজ। ইমামে হাশেমী যেতে ওয়াজ গইত্তো, গাছর ফাইল্লতিও নিতে আইতো। আর গাজী শেরে বাংলা ওয়াজ গইল্লে বিয়াগ্গুন ফুনিতে আইতো। কিয়া, ইতারা এশকে রসুল বুক ভরি লইয়েনে প্যান্ডেলত উড়িতো দে তাল্লাই। ইতারার ওয়াজর ভিতর তাসির আছিল, প্রভাব আছিল। ইতারার ওয়াজ শুনিয়েনে মানুষ অলর রুহর খোরাক অইয়ে, ডঁর গরি ফরন, সুবহানাল্লাহ। যে আলেম কোরআন হাদিস ফরি, বুখারী ফরি ফরাই, তফসির কিতাব, ফেকা ফতুয়া ফরি ফরাই, যে আলেম ওয়াজ নসিহতত, খেতাবতত, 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 ঠিক কিনা মাতো না? খুতবা দিলো, ওয়াজ গইল্লো, নসিহত গইল্লো, নবী অলির শানরে খাটো ন গরি, বারবার ওয়া রাফা'না লাকা যিকরাকা রইক্কা চাইয়েনে, আঁর রসুলর শানরে যেড়ে যেড়ে তুলি ধইত্তো চাইবো। যে ইমাম, যে খতিব মুয়াজ্জিন, যে মুদাররিসে, যে আদিবি, যে প্রভাষক, ইঞ্জিনিয়ার, যে প্রভাষক, যে হক্কানি আলেম, মুহাদ্দিস, মুফতি, যতক্ষণ পর্যন্ত নবীর শান বারবার উর্মিক্কা তুলি ন ধরিবো, ওলি অলর, আঁর নবীর নায়েবে রসুলর শান মান উর্মিক্কা তুলি ন ধরিবো, আল্লাহ ইবার নূরর বাত্তি নিবাই দিবো। ঠিক কিনা মাতো না? ইবার জাতি অনার ন গরিবো, অ্যাকসেপ্ট ন গরিবো। তুই তে এনে দাড়িয়ে, ফাগড়িয়ে, কুবাইয়ে, তুবাইয়ে এনে মুলই আছস দে। তোর ভিতর তো আঁর নবীর প্রেম নাই। এই ওয়াজর দ্বারা তার অন্তর ন কাঁদের কিয়া? তুই নবীর শানরে খাটো গরর দে, তুলি ন ধরর দে তাল্লাই। কিয়ামত পর্যন্ত যে আলেম, নবী, ওলি, শহীদ অল, আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিন ওয়াস সিদ্দিকিন ওয়াশ শুহাদায়ে ওয়াস সালিহিন। আল্লাহ তাআলা চাইরজন মাইনষরে নিয়ামত দিয়ে দে। 1 নম্বর নবী অলর গ্রুপ, 2 নম্বর শহীদ অলর গ্রুপ, 3 নম্বর হারা হইলাম দে? সিদ্দিকিন অল, সিদ্দিকিন অলর গ্রুপ, আর উগ্গা অইলদে আল্লাহর ওলি অলর গ্রুপ। নবী অল, সিদ্দিকিন অল, শহীদ অল, সালেহিন অল। এই চারুয়া গ্রুপরে আনআমাল্লাহ, আঁই আল্লাহ নিয়ামত দিয়ে দে। এই চারুয়া গ্রুপর শান মান যারা তুলি ধরিবো, ইতারার হনো মান খালি অইতো ন দিবো। মনে রাইবা দে ইবা আলেম, আর এন্ডিক্কা ইতারার শান ন গাইলে ইবা জালেম। আঁই এন হুজুর মেরাদে ক্লিয়ার হইয়ুম দে। আঁর হতা যদি লগ জিসাত অইলে হরকত অইলে আঁর বদলা তোঁয়ারারে বুঝাই দিয়ুম। আঁই এন্দি এন্দি ইয়ান কি গরিগম, উইথড্র গরিগম আঁর হতারে। আর নইলে হাটহাজারী ন, ফটিকছড়ি ন, কক্সবাজার না, বাংলাদেশর আলেম গম বুয়া গরো। আঁই মিজানুর রহমান কাদেরী হইদ্দে ইয়ান হতা ঠিক আছে না। নইলে আঁই এন্দি উইথড্র গরিগম, এহন সংশোধন গরি লইয়ুম। যে আলেম কুরআন হাদিস ফরি, নবী অল, শহীদ অল, সিদ্দিকিন অল, সালিহিন অলর তারিফ ন গরিবা মিম্বরত মেহরাবত বই, ঠিক কিনা মাতো না বা? ওয়াজর ময়দান ইবা আলেম ন। ইবা এলমে দ্বীন নাই, শয়তানি আছে দে এলম, শয়তানর এলম। অনে গুস্সা অন না হনো? মুলই কেনে নবীর বিরুদ্ধে দুষ্ট? মুলই কেনে গাউসে আজমর দুষ্ট? মুলই কেনে শাহ আমানতর দুষ্ট? ইবা তো মুলই অইন্যে রে, আলেম অইন্যে রে। ইবা মুলই ন, ইবা তলই। এনে ফোয়ালর ফন্না ফরাই না, আঁরার চোগদি ফানি আইয়্যে বা, আঁর নবীর জুবান কেনে মজা। এ হাদিসত্তু কেনে জিনিস বাইর অর। তোরা তো চোগত ইন ন ফরে, চোগত কি গলা দিয়ে হস না। সুন্নি অলে দেখে দিন। কিতাবুন বনো ন ফরে। আঁরা বলে নবীরে শান গাইতে গাইতে বলে আসমানত তুলি ফেলাইর। আল্লাহ হদ্দে নবীর নাম দিয়ে দে উডা মুহাম্মদ, মুহাম্মদর মানি অইল الذي يحمد بعد حمده। মুহাম্মদর মানি যার তারিফ গরনর ফরও তারিফ গরা যায়। ন ফুরা দে প্রশংসা। يحمده الأولون والآخرون। আগে ফরে বউন তারিফ গরিবো দে আঁর রসুলর। ইবার নাম মুহাম্মদ। হষ্ট অর ফল্লা। হষ্ট অনাত্তু ন অইবো দে আঁই জানি। সর সর বুয়া গরাই দি, আঁত্তু হষ্ট অইবো যে আঁরাত্তু মাদ্রাসা আছে। দোয়া গরিবেন এক্কা গরি, আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন হন। সরকারি দিবস হদিন আছে দে ইন ফালন গরা ফরেত্তো বা। সরকারি প্রতিষ্ঠান সরকারি বিভিন্ন দিবস নাই নে বা, ফালন গরা ফরে, বউনত্তু। যাক্কা দোয়া গর, صلاة يا رسول الله عليكم। আঁই শেষ গরি দিন, আঁই যাইগি শর্টকাটর ভিতরে, আঁই তো ওসাদর কি দিন ফুরাই নাকি বলে হতা বেশি আগি। যামগি, হুজুমগি। আল্লাহ কবুল গরক, আমিন হন। এ আঁর ভাই, কি নাম দে? শাকিল, মৌলানা শাকিল সাব। এ মসজিদ কোন দিন দিনে? ইয়ার ফরা দে? ও মৌলানা শাকিল সাব। আঁই ইবা আঁর ফর আইস্যে ফিছে ফিছে আঁরে রিসিভ গরি বড্ডি ফারতো না, ইবারে হইদ্দে চন্দনাইশর ফুয়া। আইচ্ছা বিয়া ন গইল্লেও মা বাফর লয় ফেন ন ফরুন না। বিয়া গরলে কয়েক আমি কি তো গরা দিবি দিন। আর হই যাইম দের অসুবিধা কি? যা মানে ফেলাইবো দিরে। এরে দোয়া দের লেড়িয়ে তরকারি বেরি বেশ বেশি চলত্তো। আসা যাওয়া তারা গাড়ি দিয়ে যাইতে পারিবি। অসুবিধা নেই, যাওয়া মানে ফেলে। যাই হোক, আল্লাহ হায়াত দারাজ গরক, আমিন হন। আর আমুস আল কাদির হুজুর এলাকার এরি। এক্কা দোয়া গরিয়ন, মুরব্বি মা, আঁর ভাই। আইবা আঁরা আন্তরিকতারে রিসিভ গরি। অসম্ভব ওর পরিবারটি আঁরে মহব্বত গরে। তো এই আঁর ভাই আসলে আঁরে খুব বাধ্য গরি গিয়ে মাহফিল ইয়ানত আইবার লাই। আঁর তো সময় তো নঅর মোটো। তো ভাই আঁই তো ন ফারি। হদ্দে না বদলা আ ফরিবো, অনত্তু নাই এন্দি যে তাসে অনত্তু একবার কদম অলি ফেলা ফরিবো। আজিয়া মা বাফরে ন দেখের। আঁই হইদ্দে আজিয়া মসজিদর দায়িত্ব এশার নামাজ তো খনিকার দিতে তুই। হদ্দে ন আঁই যাই। তইলে সন দায়িত্বর প্রতি হরিহন গুরুত্ব দে সন। আঁর ওরে ফেলাই এডা আগে গিয়ে তাড়াতাড়ি দুঁরি। আজান দিবার লাই, অনরার সামনে অনরার তিয়াইয়েন ইমাম বনি নামাজ ফরাইবার লাই। এতলা ইমাম অলরে, মুয়াজ্জিন অলরে, খতিব অলরে হষ্ট ন দিবেন। ইতারার ফুয়া অলে তারার বাপ ডাইন্যার ফুয়ার তুড়ি আগে এরি বেশি বেদ্দিন। আমার হালিয়া জুমাবার। এন্দিকে এডা আইয়ে দে, ফুয়ায় আঁর আব্বু হো হইরে ফুয়াইত্তে হাঁদের দে আছে না নাই? মায়ে হদ্দে ফুত, তুই আঁরে কেল্লা হাঁদর? তোর বাপ 30 দিন বাদে একদিন ছুটি ফাদে, হাটহাজারীত্তুন, রাউজানত্তুন আইস্যে দে। আর বাফের তৃষ্ণা মিটাইন ন ফারে বাফ ডাহনর ফুয়া ইবা। বাফ আইয়ের ফইয্যন্ত গাড়ির মাঝে জুব্বা ভিজি গিয়ে, দাড়ি ভিজি গিয়ে, ফুত। আঁই কি ইত্তে, আঁই তো গরমে থাইন ন ফারি, তোরার আল্লার ঘরত আজান দিয়া ফরের, ইমামতি গরন ফরের, তোরার হালাল রিজিকল্লা বলে যাগো ফরের। এন্দিকে ইমাম অলরে হষ্ট দিলি, এলাকার মানুষ হষ্ট ফা। ঠিক কিনা মাতো বাবা? সম্মান গরিবেন, ইজ্জত গরিবেন ইমাম অলরে, মুয়াজ্জিন অলরে। ও ভাই, চেয়ারা মলকি অই গিয়ে ইমাম সাব। আঁরা আছি দে এদুগ্গুন, কি কি সমস্যা কি? চা হন আগর দিন, নাস্তা হন, পেট ফুরে ফরে, আঁই কল গরি মনে ভাবিলি কি, এন হইলে অন্তরগান এত নইব না বা? আল্লাহ আঁরারে কবুল গরক, আমিন। ভাই বন্ধু, লাইন কি হইতে চাইলাম? বেবিচার অইলদে মারাত্মক বড় কবিরা গুনাহ। কি গুনাহ? এক্কা মাতো না বা, কি গুনাহ? কবিরা গুনাহ। এই বেবিচার গরে দুনরে কি মাইত্তো হইয়ে দে, দুরা মাইত্তো হইয়ে দে, এন ডেঞ্জারাস জিনিস। শুধু তাই নয়, 100 দুরা মাইত্তো হইয়ে। হাদিসে পাকত আছে দে, হায়াতুন নবী এরশাদ ফরমার, বুখারী শরীফর হাদিস, ফরন যে বেয়াগ্গুনে قال, হঅনা قال رسول الله صلى الله عليه وسلم، لا يزني الزاني حين يزني وهو مؤمن. উগ্গা হাদিস শরীফ স্পিকারর সামনে এরাব লাগাই ডেলিভারি দন, তেলাওয়াত গরি দন, খতিম ফন্না বরাবর হইতে পারন নি? 10 15 বছর কায়দা গরিলে শিখন ফরে, এত সহজ ন ওয়াজ গরন। আল্লাহ কবুল গরক, আমিন। হায়াতুন নবী এরশাদ ফরমার, لا يزني الزاني, একজন জেনাকারী কোনোদিন জেনা করতে পারে না, একজন ব্যভিচারকারী কোনোদিন ব্যভিচার করতে পারে না। যে সময় وهو مؤمن, ওয়াই হালিয়া, যে অবস্থায় সে মুমিন, ইমান ভিতরে থাকা অবস্থাত কোনোদিন জেনা গরইন্না, জেনা গরইন্না রে। আঁর নবী কি হর? ইমানদার কোনোদিন ব্যভিচার গরিত ন পারে, ইমান থাইলে। এতাল্লা যেত্তে বলে ব্যভিচার গরইন্না মাইফা মরত্তুয়া যেত্তে নারী ফুরুষ জেনা গরে, ব্যভিচার গরে, তহন বলে ইমান ইয়ান দুনুজনর মাথাত্তুন উডিয়েনে আলগা অই থাকে। كالظلة, كالظلة মানে বুইজ্জন না? ছায়ার মতো, ছায়ার মতো জেনাকারিনী মহিলা, জেনাকারী ফুরুষ, দুনুজনর মাথাত্তুন ইমান ইয়ান উডি যায় বলে ছায়ার মতো আলাদা অই থাকে, যতক্ষণ ব্যভিচারত্তুন আলাদা ন অয়। ব্যভিচারত্তুন আলগ ন অয় ততক্ষণ ইয়ান বলে ইমান ইয়ান ফিরি ন আইয়ে। এত্তুন আজুরইল তুই আইয়ে দে মতো হত্ত বড় মারাত্মক জিনিস হন। ব্যভিচারকারী ইমান হদে ইয়ান ইতাত্তুন বাইর যাগই, নাউজুবিল্লাহ। اللهم صل على سيدنا محمد نبينا مولانا। আল্লাহ আঁরারে কবুল গরক, আমিন হঅনা। এবার আইয়ন, ব্যভিচারর দ্বারা ক্ষতি আছে নে নাই? خطورة الزنا, হদিন ব্যভিচারর ক্ষতি আছে নে নাই? তারপরে وآثاره, জেনার দ্বারা কি ক্ষতি? 1 নম্বর, إفساد الدين والأخلاق, নিজর দিন ধর্ম ধ্বংস অই যাইবই, ঠিক কিনা মাতো না? তার মানে নিজর এবাদত কি অই যাইবই দে? দিনর মাঝে ফসাদ গরন মানে এবাদত বন্দেগি কি অই যাইবই? والأخلاق মানে চরিত্র কি অই যাইবই? নষ্ট অই যাইবই জেনার দ্বারা। 2 নম্বর দ্বারা ضياع الأنساب, নিজর বংশ নষ্ট অই যাইবই। বংশর ঐতিহ্য, বংশর পরিচিতি কি অই যাইবই? নষ্ট অই যাইবই। কিয়া? এ বংশর ফোয়া ইবা জেনা গরে, এ বংশর মাইফোয়া ইবা ব্যভিচার গরে, ফরকিয়া গরে। জামাই থাকে দে দুবাই সৌদি আরব, ইবা উগ্গা আল্লাহর আমানত বউ হদে ইবা। এ জামাই সাত সমুদ্র তেরো নদী পার অই বাংলাদেশ ফেলাইয়েনে বাইরর জবিনত খাক বানাই ফেলাইয়ে বউডিরে। ফুতুরে, বিবিরে, তোঁয়ারারে ন মাগিবেল্লাই, ফর্দা ভিতর থাকি শরীয়ত মোতাবেক এবাদত গরিবেল্লাই। আঁই আজিয়া সাত সমুদ্র তেরো নদী পার অই আইগি গই দে বিবি, তোঁয়ারাত্তুন হষ্ট ন অইবেল্লাই। এ মাইফোয়া এ জামাইরে বিদেশত রাখিয়েনে ফরকিয়াত লিপ্ত। এ স্বামীর সংসারগান, এ স্বামীর ফইসাগুন বেগ্গুন ফরকিয়ার মাধ্যমে ধ্বংস গরি দিয়ে। ঠিক কিনা মাতো না বা? অ ভাইয়ল, আইয়ির ইনর হতা আইয়ির। মা বইনল ঠিক অই যন গই। ব্যভিচারর দ্বারা বংশর পরিচিতি নষ্ট অই যাগই। এ ফরিবারর, এ বংশর মাইফোয়া ইবা এন্ডিক্কা চরিত্রহীন, এ বংশর মাইফোয়া মরত্তুয়া ব্যভিচার গরে। ইয়ানর কারণে বংশর ইজ্জত গেলগই, বাপ ভাইয়র ইজ্জত গেলগই, ফরিবারর সম্মান বেয়াগ্গিন হারাই ফেলায়। ঠিক কিনা মাতো না? কিন্তু ভাই অইলদে বউত নেককার মানুষ, বাপ অইলদে খানদানি মানুষ, কিন্তু মা বাপ, ভাই বেরাদর গোষ্ঠীর যেদুক্কুন দামি দামি মানুষ কবরত গেইয়ই, তারার ঐতিহ্য পর্যন্ত শেষ গরি দিয়ে দে জেনাকারী নারী পুরুষ। ঠিক কিনা মাতো না? ইয়া হদুন আছে, ইয়া ব্যভিচার গরিয়েনে বেয়াদবি মাফ গরিবান, গুরা গুরা ফোয়াল, এই নাইনত ফরদ্দে ফোয়াল বেবিচার গরি, বেবিচারত ফরিগিয়ে দে এনে তো হারাফ হাম তো এনে গম লাইবো। এই গুনাগার ফাফিত্তু তো হারাফ হাম গম লাইবো। এই বেবিচারত বাইজ্জে মত্তর, মাইয়া ইবা 8 বছরগিয়া, 12-14 বছরগিয়া, মাইয়া ইবা 14 বছরগিয়া ফোয়া। দুনোজন যাইয়েনে লাইভত আই হদ্দে, আমরা খুব সুখে শান্তিতে আছি। মাতি ন মাতা কাইন্ন হদ্দে চাইয়া, ইয়া বিয়া গরে দে বলে নিকাইয়া। ইতার মাইয়াফোয়া লইয়েনে গেইয়ে ইতিয়া, হদ্দে যাইয়েনে মাইয়া ইবা হদ্দে মা বাবারে কেনগরি ফুরাত দে চন। মহিলা ইবা হদ্দে আমি আব্দুর রহিমের সাথে, আব্দুল কাদেরের সাথে অথবা কি হদ্দে, জুবাইদের সাথে আমি চলে আসছি, আমরা সুখে শান্তিতে আছি। ওনার পরিবারকে আপনারা হয়রান করিয়েন না। আঁর মা বাফরে আঁই হই দির লাইভর মাধ্যমে, ভিডিওর মাধ্যমে হই দির, আঁর ভাই অলে যেন আঁর জামাইর ফোয়াছা, ভাই বেরাদর মা বাফরে যেন কিছু ন গরে ফান। আঁরা খুব আরামে আছি। 2-4-5 বছর ন, 2 বছর যাইতে ন যাইতে, 1 মাস যাইন্নে আর বাজি, যে কুত্তা কিয়ামত চলের। ইতারে এ জুতা লই দিবে লেডার নেই এ বেডাত্তুন। এ বেডি যাই হদ্দে, আঁরা বেশি সুখে আছি যার ফর আইস্যি। আসিফর ভাইয়েও হদ্দে তুই ফুরা হইলে হড়ে যাবি যাগই। মায়েও হদ্দে তোরে গলাইতাম না, তুই আঁর বংশ, ইজ্জত, আঁর ভাই অলর মান সম্মান বেন ডুবাইয়স। ঠিক কিনা মাতো না বা? এই সমাজত চলের নে ন চলের? আঁই হইলাম দিয়াম বড় জিনিস, লাইভত যাই যে নারী যাইয়েনে যেইন লাইভর মাঝে মাইয়াফোয়া লই দের, ইনর দ্বারা সমাজ ধ্বংস অর। ঠিক কিনা মাতো না বা? বুঝছন না হনো বা? মজার মজার ওয়াজ বউত শুইন্নন, আর দঅত দিলে দঅ, ন দিলে ন দঅ, আঁই চাচি ফেলাইয়ুম হইয়েনে। যদি আল্লাহ আঁর জুবানরে হতারে কবুল গইল্লে, অনে যেড়ে মোটর গাড়ি নিবি। কিস্তি চলে দিয়ে নব, ফাত্তর রোড দিয়ে চলে। ঠিক কিনা মাতো না? এন আর ইন্নের হত দোয়ার জোয়াব দি ফেলের। ডেইলি হবন হবন দোয়ার জোয়াব দি ফেলের, তার উগ্গা ফাত্তো নেই। এরপর আর বে জালত কেনগরি ফেলাইয়ে, হইন্নে আরে, আল্লাহ আঁরারে কবুল গরক, আমিন। আঁই আর 2 মিনিটর ভিতর শেষ গরি দির। ভাই অল, বন্ধু অল, হয়েক্কান জিনিস দ্বারা চরিত্র, বেবিচারর দ্বারা কি ক্ষতি হইলাম, চরিত্র শেষ, ঠিক কিনা মাতো না? অথচ আঁর নবী হাদিসত হদ্দে, মেশকাত হাদিস আছে, উগ্গা মাইয়াফোয়া মরত্তু চরিত্রর কারণে, খুলকে হাসানর কারণে, আঁরার এবাদত গইল্লে যে সওয়াব, নফল নমাজ ফইল্লে, নফল রোজা রাইলে যে সওয়াব দিনর বেলায়, এদিগ্গিন সওয়াব আল্লাহ তারে দান গরিবো। তইলে বংশর পরিচিতি কি অই যাইবো? নষ্ট অই যাইবো। এন্তেশারুল আমরাজ, বেবিচারর দ্বারা রোগ ছড়াই যায়। কি ছড়িয়ে যায়? ঘরর মাঝে রোগ ন যাইবো। যে ফরিবারর মাইয়াফোয়া মরত্তু গোফনে জেনা গরে, বেবিচার গরে, ফরিবার ইয়ানে রোগ ন যাইবো, বিয়ারাম ন যাইবো, ছুইট্টো ন, লাগা থাইবো। আর এক্কান অইলদে বেবিচারর দ্বারা কি অয় জানন না? নিজর সমাজ এবং নিজর পরিবার ধ্বংস অই যাইবো। ঠিক কিনা মাতো না বা? আর কি দো? সাবাবুন লিসাখাতিল্লাহ ওয়া ইকাবিহি। 5 নম্বর অপরাধ অইলদে বেবিচারর কারণে আল্লাহ এবং আল্লাহর রসুল ইতার উঅর নারাজ অই যাইবো এবং ইবা আল্লাহর শাস্তির আওতায় আই যাইবো। ঠিক কিনা মাতো না বা? আল্লাহ বেবিচারত্তুন আঁরারে হেফাজত গরক, আমিন হঅ না। দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، نام محمد صلی علی، سبحان اللہ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، صلاۃ یا আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। এক্কা মহব্বত লই সালাতু ইয়া রাসূলুল্লাহ আলাইকুম। دی جس نے ہمارے دل کو جلا، سبحان اللہ۔ কথা শেষ। যাই হোক, এরই ভিতর আল্লাহ আঁর নবী আঁরার ক্ষতি হড়ে, আঁরারে হইরে ধ্বংস গরিবো, ما آتاكم الرسول فخذوه। নবী যিন দিয়ে ইন গ্রহণ গরো, যিনত্তু বাঁইচতে হইয়্যে, ইনত্তু বাঁচো। ইনত্তু বাঁচিলে যিনে ক্ষতি গরিবো, ইন আঁর নবী দেহা দিয়ে নে ন দে? ইন আইজো হক্কান দেহা দিয়ে 28টোয়ান। আরো বউত আছে। সারা রাইত যাইবি। আল্লাহ আঁরারে ইনত্তু হেফাজত গরক, আমিন। তবে গইত্তো হইয়্যে দে এর ভিতরে এক্কান বড় দামি এবাদত আছে, ইয়ানর নাম নামাজ। ঠিক কিনা মাতো না বা, মাতো না? তাহলে আজিয়ার আলোচনার ভিতর হয়েকখান জিনিস আছে। আমরা ব্যভিচার থেকে বিরত থাকবো, সুদ থেকে, ঘুষ থেকে, এতিমের সম্পদ ভক্ষণ করা থেকে, ঠিক কিনা মাতো না বা? এই সমস্ত মদ খাওয়া থেকে, মা বাবার নাফরমানি করা থেকে, আমি যা বললাম, আত্মহত্যা থেকে, আরকজনকে কতল গরন, কুপ মারি মারি ফেলন, গুম গরি ফেলন, ছিঁড়ি ফেলন, কাডি ফেলন, রক্তপাত থেকে, আমরা এগুলো থেকে বিরত থাকবো, আমরা তওবা করবো ইনশাআল্লাহ। ঠিক কিনা আমার ভাইয়েরা? পরিশেষে বলবো, উগ্গা নেককার মাইয়াফোয়া যদি ভালা গরি চলে দে অয় এলাকার মাঝে, শরীয়ত মোতাবেক এই নেককার মাইয়াফোয়া মারা গেলে ইবার জানাজা ফরিয়েনে এলাকার মাইনষর গুনাহ মাফ অয় বুলি হর দে। ও মাই, তারা ডরার ফল্লা, ইতা ডল্লার ফল্লা। তার এক্কান বড় নমুনা হইয়ুম নে এন্দি, ইয়ান হইয়েনে আঁর ওয়াজ শেষ। আঁর ভাই যত জোর গরার আগে তো 10টায় কেডায় কেডায় শেষ গরি দিবা, লাই 8টা বাজা আগে গিয়ে, 8টার আগে, 7:30টায় আগে গিয়ে, 6:30টায় আগে গিয়ে। যাই হোক, আঁরা দায়িত্বশীল মানুষ, আঁরা যেডে সময় গরি নির্বাচী, কা দোয়া গরিবেন। দূরে আইলে মতো অইলে এসার পরে, তাহলে বাদ মাগে। এসার অইলে নইলে বাদ দও বাজি। আঁত্তুন রসুলর ঘর ইয়ানর মাঝে ফানি দেওন ফরিবো। ইয়ান আগে, ইয়ান ফরে। ঠিক কিনা আমার ভাইয়েরা? মাদ্রাসা দেখি 20 তলা হনা। এত্তু ফোয়াছা ন উডিলে আঁরা দুই অক্কর ন ফরাইলে জামিয়াত আই দুই এক কলমা ফরি, আজি আঁরা দুই এক কলমা ফরাই দে, আঁরার ফোয়া ইউনিভার্সিটিত ফরের আল্লাহ দিলে। জামিয়াত ফরের, আঁরার ছাত্র আল্লাহ দিলে, ফাজিল কামিলত অনার্স মাস্টার্স ফরের আল্লাহ দিলে। ইতারারে ফরাই দে দুই এক কলমা, জিয়ান মাফর। আঁরার আব্বা প্রিন্সিপাল আল্লাহ দিলে বউত বড় আলেম। আঁই জিয়ান সহকারী অধ্যাপক, ইয়ানর আঁরার অধ্যক্ষ। প্রিন্সিপাল প্রায় 45 বছর চাকরি গরি অবসর অইয়্যে এহন। 35 বছর প্রিন্সিপাল আছিল, দক্ষিণ চট্টলার সিংহ পুরুষ। ফরায়েজ ফতোয়া এনে লেখি বেলা বিজলি মারে ফান লেখে দোবা। অদ্ভুত লেহা লেখে। আঁর নমিশা উত্তরার ফোঁয়ারে বইলে জামিয়াত আইলে উস্তাদ অলর ফরে হতাবার্তা হইতো, কিতাবপত্র ফইত্তো। মাঝে মাঝে আইলে বউত ভালা আলেম। আঁর বদরি সাব হুজুরে হইতো, দেখো, আঁর কামাল, আঁই এক্কান এবারত হইলে, আঁর বাজান প্রিন্সিপাল কামাল সাবে আঁরে 10খান ধরি দিয়ে এবারত কিতাবত। বদরি সাব এক্কান হইলে আব্বা হন ধরি দিতো আঁরে। আর তোরা ধরি নেরবি কিতাবর এবারত, আঁর কামাল সাব প্রিন্সিপাল সাব ডাকিলি, আঁর বাফর বেশি দেখতে। আঁর ভাইয়াইনর অফিসর হাম ফেলি আইয়েনে সভার মাঝে গেলে আরো 10খান ধরি দিয়ে এবারত। হুজুরে, ইনো হওয়া যাইবে। এক্কা দোয়া গরিবেন আঁর আব্বার লাই, হতা ইয়ান শেষ। শরহুস সুদুরর ভিতরে আল্লামা জালালউদ্দিন সুয়ুতি উগ্গা রেওয়ায়েত নকল গরের দে। বলখ শহরত, হন শহরত এক্কা মাতো না। বলখ শহরত উগ্গা মাইয়াফোয়া, কাকি মাতন না, মহিলা। বেশি নেককার, এবাদতকারী। মাইয়াফোয়া মারা গিয়ে, কি গিয়ে দে মাতন না। তো মারা যাইতে গিয়ে এলাকার মানুষ বউত আফসোস গরে না ন গরের? অবক, এই মাইয়াফোয়া কেনে মরি গেল গই? قال رسول الله صلى الله عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. দয়াল ভান্ডার নবী হদ্দে, হনো উগ্গা মাইয়াফোয়া যদি মারা যা দে অয়, ইবার উঅর যদি এলাকার নিজর স্বামী যদি বউ মারা যা দে ইবার উঅর রাজি থা দে অয়, কবরর ফারত থিয়ে যদি দুয়া চোগর ফানি ছাড়ি দিয়ে দে, বিবি, আঁরে ফেলাই কেনে তুঁই যাইতো লাইগ্গো এক ঘর ফুজ্জি ফেলাইয়েনে। বিবি রে, তোঁয়ারে আঁই মাফ গরি দিলাম, আল্লাহ তোঁয়ারে কবুল গরক। তোঁয়ার এন্ডিক্যা নেককার মাইয়াফোয়া তো আঁই ফাইতাম ন হই জামাই যেত্তে হাঁদি উইট্যে। আঁর নবী হদ্দে دخلت الجنة, ও মাইয়াফোয়া তুই জান্নাতর ভিতর ঢুইক্যোস গই। যে মাইয়াফোয়ার উঅর স্বামী রাজি, ইবার উঅর আল্লাহ রাজি। এই মাইয়াফোয়া, বলখ শহরর মাইয়াফোয়া মারা গিয়ে আর শরহুস সুদুরর ভিতর আল্লামা জালালউদ্দিন সুয়ুতিয়ে রেওয়ায়েত নকল গরি গিয়ন। মাইয়াফোয়া ইবা মারা গিয়ে আর ইবার জানাজার নামাজ ফরিবেল্লাই এলাকার মানুষ বেগ্গুন গেইয়ে নে ন যায়? জানাজার মাঠত যেত্তে লাইন ধরি গিয়ে কাতার বাইন্ধি, এডে দেহা যার দে উগ্গা কাফন চুরা নব্বাশ গেইয়ে। উসুলুশ শাশির মাঝে আছে শব্দ ইবা নব্বাশ, নব্বাশ মানে কাফন চুর। এডে নাই ফেললো বাজি কাফন চুর। কাফন চুর মানে দাফন গরনর ফরে লাশ চুরাইয়া যাইয়েনে কবর খুঁড়িয়েনে মাইয়তর কি লই ফেলা দে? কাফন হর বা চুরি গরি লই ফেলা দে, কি কি গরে বুলি হর। ও ভাইয়ল, ইয়ান তাইলে তৎকালীন যুগর মাঝে ই কাফন চুর আছিল নব্বাশ। এই কাফন চুরা গইর্গে কি? জানাজার মাঝে মানুষজন কাতার বান্ধি থিয়াইয়ে তো এডে থিয়াইয়ে, হন থিয়াইয়ে দে? ইতারা ন মাতর তো বাজি, এনকে মানুষে। কাফন-চুর হডে থিয়াইয়ে দে? ইতে কি আসলে নামাজ ফরিবার নিয়তে গিয়ে দে নাকি মাইয়া হিবারে হইয়ে দি দাফন গরাইবো? হন কবরস্থান লই যাইর বেন অবজার্ভ গরিবার লাই গিয়ে দে, রাতিয়া কি গরিবার লাই? কাফন চুর গরিবার লাই। ইতে যাই ইতারা ফারা বুজু বুজু বানাই না, আল্লাহু আকবার কি বাইন্দি। তার গুম বন গিয়ে দে মুসলমানর হক আদায় গরিবার লাই। উগ্গুয়া মুসলমান আর উগ্গুয়া মুসলমান, আঁর নবী হদ্দে, للمسلم على المسلم ست خصال، وفي رواية أخرى خمس। হউয়ান ফাঁচকান অথবা ছউয়ান, এত্তু এক্কান অইলদে কি, মানুষ মারা গেলে জানাজা ফইত্তো জানে মুসলমানর হক। তইলে ইতারা গিয়ে দে হক আদায় গরিবার লাই, ইতা গিয়ে দে কিয়র লাই? ইতারা হাতর মাঝে এই তো আত বাইন্দি সুরাইয়া লাশর উজু চারি, হদ্দে রাতিয়া হুইয়ান দি কেনগরি লুয়া ফরে চাই। সালাম ফিরাই গিয়ে গই বিয়াগ্গুন। কবরস্থানত যেত্তে আত্মীয় অলে লই যার গই লাশ, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ দাফন গরাই ফেলাই। কাফন চুরা কবরর ফারর উত্তু তেন গরি চাই রইয়ে। হইক্কে চাইয়ে দে? চাইয়ে না, আর ন তিয়াইতে কি জিয়ারত সিয়ারত হডে গিয়ে গই ঘরত। ঘুম গিয়ে গই, রাতির 12টা বাজাইবো দিতে ঘুম গিয়ে। ফালাম্মা মাযা নিসফ, রাইত যেত্তে দেখি কাফন চুরা ঘরত্তুন ঘুমত্তুন উইট্টি। বউরে হদ্দে, আঁরে হন্দা কুদাল দ, বউ তো নেককার আছিল, অ যারগই তোরে হন্দা কুদাল লইদ্দুম এ হামত। ইতা তো হামিন গরে দে, বউরে মারে, ধরে। কোমরর মাঝে গামছা বাঁধি, রাত নিশির মাঝে নিশি রাইতত ওই মারা গিয়ে দে নেককার মাইবা যিবাল্লা ফারার মাইনষে হাঁদের। যে মাইবার কোরআন তেলাওয়াত, এবাদত বন্দেগি গরিয়ে দেখিয়েনে এলাকার মাইফা বিয়াগ্গুন গম গিয়ই, ভালা গিয়ই। ইতার মাই হিবার কবরত যাই, মেডি তো দিনত দিয়ে দে আইজো আছে। হন্দা দি আর ন কুরে, আত দি কুরি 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 কুরি, ঠেঙর ইন্দি, ইতান দি হদ্দে না, ফইতান দি হদ্দে বা? মাথার ইন্দি ইতান দি হদ্দে না? ইন্দি কি হদ্দে, ফইতান দি না? ইন্দি কুরি ফেলে, সুড়ঙ্গ গরি ফেলে, কাফনর হদ দেহা যার। কাফন চুরা কুত্তার নানি মাথা ঢুকাই ফইল্লা মাইফা ইবার মুডা যেত্তেন গরি ধইত্তো চার, আইজো আত ন বাঁচা। দেখে দে মাইফা ইবার কাফনর ভিতরত্তুন আওয়াজ আইয়ে। কি আইয়ে দে? হন্ডিক্কা আওয়াজ আইয়ের হইয়ুম না? সুবহানাল্লাহি, রাজুলুন মাগফুরুন ইয়াখুযু কাফনা মাগফুরাতিন। উগ্গুয়া নেককার মাইনষে কেনে উগ্গুয়া নেককার মাইফার কাফন ধরি টানিত ফারে? রাজুলুন মাগফুর মানে ক্ষমা গরা গিয়ে দে মরুত্তুয়া। উগ্গুয়া নেককার মাইনষে কেনে নেককার মাগফুরা মাইফার, ক্ষমাকৃত মাইফার কাফন ধরি টানিত ফারে? হতা ইয়ান হনর উয়ারে উয়ারে কাফন চুরা হইচ্চা ফরি গিয়ে গই। অইছে চাই দেইক্কে দে বেগ্গুন চোখ ফাকে, হইচ্চা ফরি গিয়ে দে বাজি। হইচ্চা ফরি, ফিচ্চা ফরি, বেউলা মিক্কা গিয়ে। মুসসা গিয়ে, বউত দম ফরে উঁশ আইস্যে, সেঁস ফিরি আইস্যে। মহিলা ইবারে হদ্দে, আঁর ইমানি বইন, আঁই তো ফাফি গুনাগার। অনে আঁরে নেককার কে হইলেন? নেককার অইলে অনে নেককার, আঁই তো বদকার, যেহেতু অনরে বেইজ্জত গইত্তো আইস্যি দি। অনর কাফন খুলি লইবাল্লা আইস্যি দে উলঙ্গ গরি। ইয়ান হইয়ার মাইফা ইবা জোয়াব দের, ও কাফন চুর তইলুন। গত হালিয়া দিনর 11টা বাজে, যেদুগ্গুয়া মানুষ আঁই মহিলার আবেদা সালেহা মাইফার জানাজার নামাজ ফরি গিয়ে, আল্লাহ বিয়াগ্গুনর গুনাহ মাফ গরি দিয়ে। বউনর গুনাহ কি গরি দিয়ে দে? তা আঁর গুনাহ মাফ গরি না, আঁই তো ফাফি, আঁরে কেন গরি তুই নেককার হর? হদ্দে তোরে হইদ্দে কিল্লাই? আল্লাহ যেত্তে আঁই মহিলার জানাজার এদুগ্গুয়া মাইনষর গুনাহ মাফ গরি দিয়ে, তোর গুনাহ মাফ গরিতে খোদাত্তুন শরম লাইগ্যে। এদুগ্গুনরে মাফ গরি কাফন চুরাকে বাদ যাইতু। আঁই নেককার মাইফার উসিলায় তুই কাফন চুরার গুনাহ মাফ গরি দিয়ে খোদা। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউস আব্দুল। জিন্দাবাদ। জিন্দাবাদ। আল্লাহ কবুল গরক, আমিন হঅ না। আল্লাহ আঁরারে কবুল গরক। অবা, বেতা বগি হদ্দে এদুগ্গুনরে যেত্তে মাফ গরি দি, তোরেও মাফ গরি দি। এতল্লাই মাইফা তোরে নেককার হইদ্দে। ও ভাই অল, এন্ডিক্কা নেককার মাইফা জনম দিত ফাইল্লে লাভ আছে নে নাই? আছে। নবী অল আইলো মহিলাত্তুন আইস্যে দি। গউস কুতুব বাইর অইলো নারী অলত্তুন বাইর অইয়ে দে, মরদত্তুন ন। আর গউস আজম আইস্যে দে উম্মুল খাইর ফাতেমার ফেট মোবারকত্তুন, ঠিক কিনা মাতো না? এন্ডিক্কা উগ্গা নেককার মাইয়্যাফোয়া যদি জনম দিয়েনে উপযুক্ত গরি শরীয়ত মোতাবেক চলাইয়ন, ইবা বিয়া দিলে ইবার ফেডর ভিতরে গউস আজমর মতো ওলি, শহনশাহ চিকটির মতো ওলি ন অইবো না? হযরত মুস্তাফিজুর রহমান শাহর মতো ওলি অইবো নে ন অইবো, মাতন না? এতাল্লাই নিজর বইন অলরে, উপযুক্ত মাইয়্যাফোয়া অলরে ফর্দা গরিয়েনে চলন গই, ফাঁচ ওয়াক্ত নামাজর তালিম দন গই। ফাঁচ ওয়াক্ত নামাজ যদি ফরন, দেইবান দে এবাদত বন্দেগি গইল্লে, অনর কলব ফরিষ্কার অইয়ে, জুবান ফরিষ্কার অইয়ে, বেয়ারাম হদিন এলাকাত ঘরর মাঝে আইস্তো ন। ডঁর গরি ফরন, সুবহানাল্লাহ। ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। আঁর নবী যিন দিয়ে ইন লঅ, গরো, আঁর নবী যিন মানা গইজ্জে ইনত্তু দূরে থাক। দেইবি দে তোরা কামিয়াব অইয়স। يا نبي سلام عليك। يا رسول। ইন্দি ধরে। আঁই গরি। عليك يا حبيب। سلام عليك، صلوات الله। ইমাম আজম গউস আজম খাজা গরিব নওয়াজ 24 ত্রিকুটি আকতাব তাহির সাবির শাহ সৈয়দি মুর্শিদি হযরত মুস্তাফিজুর রহমান শাহ আলা হযরত সদরুল ফাজিল আল্লামা গাজী শেরে বাংলা, ওনাই মায়ে আহলে সুন্নত পে লাখোঁ সালাম মুস্তফা। شمع بزم هدایت۔ بلغ العلى بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. بلغ العلى بكماله، كشف الدجى بجماله. আল্লাহ বঅনরে কবুল গরক, আমিন। প্রত্যেকের জন্য দোয়া করুন, বিশেষ করে আমার আব্বা আম্মার জন্য একটু দোয়া করবেন। আজকে যারা মাহফিলে আসছেন, সবার জন্য দোয়া করবেন, আল্লাহ যেন সবাইকে কামিয়াবি দান করুন, আমিন। তবরুক আইন্নে না? ইন গইল্লে, ও ডালা হাইবো দে ন? আমার এত খেয়াল না, ডালা হাইবো, ডালা আর দিবো দে। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আল্লাহ, আজকের মাহফিলকে কবুল করে নাও। বাবা আদম থেকে ঈসা রুহুল্লাহ তামাম আম্বিয়া কেরামের দরবারে আজকের মাহফিলের সওয়াব পৌঁছে দাও। বিশেষ করে ইমামুল আম্বিয়া তাজদারে মদিনা সরওয়ারে কায়নাত মুহাম্মদ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজা আকদসে আমাদের সালাত সালামের হাদিয়া নজরানা পৌঁছে দাও। সাহাবায়ে কেরামদের দরবারে পৌঁছে দাও। তাবেঈন তবে তাবেঈনের দরবারে পৌঁছে দাও। সমস্ত শুহাদায়ে কেরামের দরবারে পৌঁছে দাও। শহনশাহ বাগদাদ খাজা গরিব নওয়াজ, শহনশাহ চিকটি থেকে নিয়ে আল্লাহ, তামাম আউলিয়ায়ে কেরাম, বিশেষ করে হযরত মুস্তাফিজুর রহমান শাহ রহমতের দরবারে পৌঁছাই দাও আল্লাহ। আঁরার মা বাবার গুনাহ তো মাফ গরি দঅ। আঁরার মা বাপ যারা দুনিয়াত্তুন গিয়ে তারার গুনাহ তো মাফ গরি দঅ। আল্লাহ, যারা জীবিত তারারে হায়াতে তৈয়বা দান করো মাওলা। পর্দানশীন মা বোনদের গুনাহ তো মাফ করে দাও আল্লাহ। ওলামায়ে কেরামদের তশরিফকে কবুল করো আল্লাহ। আজকের ফাতিহা শরীফকে কবুল করো আল্লাহ। আজকের তবারুকাতকে কবুল করো আল্লাহ। আমরা যা কিছু আদায় করলাম এগুলো সব হযরত মুস্তাফিজুর রহমান শাহ রহমতের দরবারে পৌঁছে দাও আল্লাহ। আখেরে ফরিয়াদ পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করো আল্লাহ।